بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމްގެ 36 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަށް ސުވާލު ހުށައަޅުއްވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް ގޫގުލް ލިންކެއް މެދުވެރިކޮށް ސުވާލު ހުށައެޅުމުގެ ފުރުޞަތު ވަނީ ހުޅުވިފަ. އަޅުގަނޑުމެންގެ ޕޭޖް، ފަތިސް ޕޭޖުގަ ވާ ޕޯސްޓުގަ އެ ލިންކް ވާނެ. އެހެންވީމަ، މި ޕްރޮގްރާމަށް ސުވާލު ހުށައަޅުއްވަން ބޭނުންފުޅުވާ ބޭފުޅުން އެ ލިންކަށް ވަންނަވާފަ ސުވާލު ހަމަ ހުށައެޅުމުގެ ފުރުޞަތު ވަނީ ހުޅުވިފަ. މިރޭގެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. އިންޝާﷲ ވަގުތު ތަންދިން މިންވަރަކުން ސުވާލުތަކަށް ޖަވާބު އެރުވުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭގެ ޕްރޮގްރާމްގަ ވެސް އަޅުގަނޑާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، މިރޭގެ މި ފުރަތަމަ ސުވާލެއް ގޮތުގަ މިއޮތީ، ފަރުޟު ފަސް ނަމާދުގެ ތެރެއިން އަޑު ވީއްލާ އިމާމު ކިޔަވާ ތިން ނަމާދު ކަމުގަވާ މަޣްރިބް، ޢިޝާ އަދި ފަތިސް ނަމާދުގަ ޙަރަމް ބަނުމަށް ފަހު ދުޢާއުލް އިސްތިފްތާޙު މައުމޫމުން ކިޔެވުމަށް ވަގުތު ނުދީ ސޫރަތުލް ފާތިޙާ އިމާމު ފައްޓަވާފި ނަމަ، މައުމޫމުން ދުޢާއުލް އިސްތިފްތާޙު ކިޔާނެތޯ؟ އެއީ މި ސުވާލުގެ ފުރަތަމަ ބަޔަކީ. އިނގޭތޯ؟ އަދި މިއާ ގުޅިގެން އިތުރު ދެބައެއް އެބަވޭ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ސޫރަތުލް ފާތިޙާ އެއީ ނަމާދުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. ދުޢާއުލް އިސްތިފްތާޙަކީ އެއީ ސުންނަތްތަކުގެ ތެރެއިން ސުންނަތެއް. އެހެންމާ ރުކުނެއް އުނިވެގެން ނުވާނެ، ރުކުނެއް އެޅިގެން ނުވާނެ، ރުކުނެއް އެޅިއްޖިއްޔާ ނަމާދު ބާޠިލުވެގެން ދާނެ. އެކަމަކު ސުންނަތެއް ވެއްޓުނަކަސް އަދި ނަމާދެއް ބާޠިލެއް ނުވާނެ. އެހެންމާ އެ ސުންނަތް ޙާޞިލު ކުރަން އުޅެގެން ނުވާނެ ރުކުން ދޫކޮށްލާފައި. ރުކުން ގެއްލިގެން ގާދާނެ ކަމުގެ ބިރު އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެ ސުންނަތް ދޫކޮށްލާފަ ރުކުނަށް އަޅުގަނޑުމެން ދާން ޖެހޭނެ. އެހެންމާ އިމާމުން ތިބޭ އެބަ އެގޮތަށް ދުޢާއުލް އިސްތިފްތާޙު ކިޔަން ފުރުޞަތު ނުދޭ އިމާމުން ވެސް. ދެން ދުޢާއުލް އިސްތިފްތާޙުތައް މި ހުންނަނީ އެކި މިންވަރަށް މި ހުންނަނީ. ދިގު ދުޢާއުލް އިސްތިފްތާޙާ، ކުރު ދުޢާއުލް އިސްތިފްތާޙު ވެސް އެބަ ހުރޭ. އާންމު ގޮތެއްގަ ބައެއް އިމާމުން ޙަރަމް ވަދެފަ މި އެންމެ ކުރު ދުޢާއުލް އިސްތިފްތާޙު މި ކިޔާލަނީ. سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك. މި ދުޢާއުލް އިސްތިފްތާޙު މި ޢުމަރުގެފާނުގެ ކިބައިން ސާބިތުވެގެންވާ ދުޢާއުލް އިސްތިފްތާޙެއް. މި ދުޢާއުލް އިސްތިފްތާޙު އާންމު ގޮތެއްގަ މި އިމާމުން ކިޔާ އުޅެނީ އެއީ ނަމާދު ކުރުކޮށްލަން. ދެން ސޫރަތުލް ފާތިޙާ މި ފަށަނީ. އެ ދުޢާއުލް އިސްތިފްތާޙު ކިޔާލީމަ މި ވާގޮތަކީ، ދިގުކޮށް ދުޢާއުލް އިސްތިފްތާޙު ކިޔާ ބޭފުޅުންނަށް ދުޢާއުލް އިސްތިފްތާޙު ކިޔާކަށް ވަގުތެއް ގިނަ ފަހަރަކަށް ނުލިބޭނެ. މިސާލަކަށް، اللهم باعد بيني وبين خطاياي، މި ދުޢާއުލް އިސްތިފްތާޙު ކިޔާކަށް ގިނަ ފަހަރަކަށް ވަގުތެއް ނުލިބޭނެ އިމާމް މީހާ އެ ކުރު ދުޢާއުލް އިސްތިފްތާޙު ކިޔާ ކަމުގަ ވާނަމަ. އެހެން ނަމަވެސް، އިމާމް މީހާ އެ އަދި ކުރު ދުޢާއުލް އިސްތިފްތާޙު ކީ ކަމުގަ ވިޔަސް، އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ނިމުމުގެ ކުރިއަށް މައުމޫމުން ވެސް ޖެހޭނެ ސޫރަތުލް ފާތިޙާ ކިޔަވަން. ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ، އެއީ މައުމޫމުން ވެސް ހަމަ ކިޔަވަން ޖެހޭ، މައުމޫމުންނަށް ވެސް ރުކުނެއް އެއީ. ސޫރަތުލް ފާތިޙާ ކިޔެވުމަކީ އެ ރުކުނެއް، އިމާމް މީހާ ވެސް އަދި މައުމޫމުންނަށް ވެސް. އެހެންވީމަ، އެ ރުކުން ގެއްލިގެން ގާދާނެ ކަމުގެ ބިރު ހީވާ ކަމުގަ ވާނަމަ ދުޢާއުލް އިސްތިފްތާޙު ދޫކޮށްލާނެ. ދުޢާއުލް އިސްތިފްތާޙު ދޫކޮށްލާފަ، ސޫރަތުލް ފާތިޙާ ކިޔަވާނެ. ކިޔަވާފަ ދެން ނަމާދުގެ ދެން އޮތްބައި ކުރިއަށް ގެންދާނެ. އާދެ. އާދެ، ދެން ޝޭޚު ދެންމެ ސުވާލުގަ މި ސޫރަތުލް ފާތިޙާގެ ވާހަކަ ވެސް ތި ގެންނެވި. ދެން މި ސުވާލުގެ ދެވަނަ ބައިގަ މިވަނީ ސޫރަތުލް ފާތިޙާ މި އިމާމު ކިޔަވާ ނިންމާހާ ދެން އިންނަ ސޫރަތް ކިޔަވަން ފަށާއިރު، ދެން ސޫރަތެއް ކިޔަވަން ފަށާއިރުގަ ވަގުތު ނުދޭނަމަ، އިނގޭތޯ؟ ވަގުތު ނުދޭނަމަ، އެ ހާލަތުގަ މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔަވާނެތޯއާ، ސޫރަތުލް ފާތިޙާ ކިޔަވާނަމަ ކިޔަވަންވީ ކޮން ވަގުތެއްގަތޯޔާ އެއީ، އިނގޭތޯ؟ އެއީ. އަދި ސޫރަތުލް ފާތިޙާ މައުމޫމުން ކިޔަވަން އެންމެ ރަނގަޅު ވަގުތެއް ކަމުގަ މި ފެންނަނީ، އިމާމް މީހާޔާ އެކުގަ، އިމާމް މީހާއަށްވުރެ އިސް ނުވާ ގޮތަށް. އިމާމް މީހާޔާ އެކުގަ. މިހާރު ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وإذا قرئ القرآن فاستمعوا له وأنصتوا لعلكم ترحمون. އެ އާޔަތް ބާވާލެވިފަވަނީ ނަމާދުގަ ޤުރުއާން ކިޔެވުމާ ބެހޭގޮތުން ކަމަށް ޢިލްމުވެރިން، ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، ނަމާދުގަ ޤުރުއާން ކިޔެވޭ ހިނދުގަ ތިޔަބައިމީހުން ކަނުލާ އަޑުއަހަން ތިބޭށޭ، ހަނު ތިބޭށޭ. ކަނުލާ އަޑުއަހާށޭ އަދި ހަނު ތިބޭށޭ، އެއީ ތިޔަބައިމީހުންނަށް ރަޙްމަތް ލިބުމަށްޓަކައި. މިހާރު މިތާނގަ މިއޮތީ ތިޔަބައިމީހުން ހަނު ތިބޭށޭ، ނަމާދުގަ ޤުރުއާން ކިޔެވޭ ހިނދުގަ. އެހެންމަ ނަމާދުގަ ޤުރުއާން ކިޔެވޭ ހިނދުގަ ކަނުލާ އަޑުއަހަން އަންގަވާފަ އެބައިން އަދި ހަނު ތިބޭން އެބައިން އެއްވެސް އެއްޗެއް ނުކިޔާ. އަޞްޙާބު ބޭކަލުން ﷲގެ ނަބިއްޔާގެ ފަހަތްޕުޅުގަ އެއްފަހަރެއްގަ ކިޔެވި. ކިޔެވީމަ އެކަލޭގެފާނަށް ޤުރުއާން އޮޅުނީ. ޤުރުއާން އޮޅިގެން އެއްގޮތަކަށް ކުރިއަކަށް ނުދިޔަ. ދެން ނަމާދުކޮށް އަވަދިވެވަޑައިގެން ކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނަށް މި ދަންނަވަނީ، لعلكم تقرؤون خلف إمامكم. ފަހަރެއްގަ ތިޔަބައިމީހުން އިމާމް މީހާގެ ފަހަތުގަ ކިޔެވީ ކަމުގަ ވެދާނެ. އެހިނދު އަޞްޙާބު ބޭކަލުން ދެންނެވި، އާދޭ، ތިމަންނަމެން ކިޔަވައިފީމު އިމާމް މީހާގެ ފަހަތުން. އެހިނދު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، لا تفعلوا إلا بفاتحة الكتاب. ސޫރަތުލް ފާތިޙާ ފިޔަވާ އެހެން ސޫރަތެއް ނުކިޔަވާށޭ އިމާމް މީހާ ފަހަތުން. އެމަ މި ޙަދީޘުން އެބަ އިނގޭ އިމާމް މީހާގެ ފަހަތުން ސޫރަތުލް ފާތިޙާ ކިޔެވިދާނެކަން. އެމަ ސޫރަތުލް ފާތިޙާ އިމާމް މީހާ ކިޔަވާ ހިނދުގަ އިމާމް މީހާ އެކުގަ ސޫރަތުލް ފާތިޙާ ކިޔެވޭނެ، ކޮންމެހެން އަޑުއަހަން ހުންނާކަށް ނުޖެހޭނެ. އިމާމް މީހާ އެއްކޮށް ކިޔެވޭނެ. އެކަމަކު ދެން ސޫރަތުލް ފާތިޙާ ފަހުގަ ދެން މި ކިޔަވާ ސޫރަތް، އިމާމް މީހާ ކިޔަވާ ސޫރަތް، އެ ސޫރަތް ކަނުލާ އަޑުއަހަން ތިބެން ޖެހޭނެ. އޮތީ ޤުރުއާނުގެ އާޔަތް އައިސްފަ. އެ ސޫރަތް ފަހަތުން ކިޔަވައިގެން ނުވާނެ. އެ ސޫރަތް ކަނުލާ އަޑުއަހަން ތިބެން ޖެހޭނެ. އެހެންމާ އެ ކޮންމެ ގޮތެއްވިޔަސް އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިމުނީމާ، މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔަވަން ފަށާފި ކަމުގަ ވެއްޖިއްޔާ، އެ އިމާމް މީހާ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ އެ ކިޔަވަން ފަށާ ސޫރަތް އަޑުއަހާކަށް ނުތިބެވޭނެ ކަނުލައެއް. ޤުރުއާނުގެ އާޔަތާ އެބަ ޚިލާފުވޭ. އެގޮތަށް އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިމުނީމާ ސޫރަތުލް ފާތިޙާ ކިޔަވަން ތިބެއްޖެ ކަމުގަ ވާނަމަ. އެހެންމާ އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ އިމާމް މީހާ އެކުގަ ސޫރަތުލް ފާތިޙާ ކިޔެވުން. އިމާމް މީހާއަށްވުރެ އިސްނުވާ ގޮތަށް. އިމާމް މީހާއަށްވުރެ އިސްނުވާ ގޮތަށް އިމާމް މީހާއާ އެކުގަ ސޫރަތުލް ފާތިޙާ ކިޔެވުން އެއީ އެންމެ ރަނގަޅު ގޮތްކަމުގަ ފެންނަނީ. އެހެންމަ އެގޮތަށް ކިޔަވާނީ. މައުމޫމުންނަށްވެސް އެއީ ރުކުނެއް، އަޑުއަހަން ތިބެގެން ފަރަކު ނުޖެހޭނެ ހަމައެކަނި. ސޫރަތުލް ފާތިޙާ އަޑުއަހަން ތިބެގެން. މައުމޫމުން ވެސް ކިޔަވަން ޖެހޭނެ ސޫރަތުލް ފާތިޙާ. އިމާމް މީހާ ވެސް ކިޔަވަން ޖެހޭނެ ސޫރަތުލް ފާތިޙާ. އެއީ ޙަދީޘްގައި އޮތީ އެގޮތަށް، لا تفعلوا إلا بفاتحة الكتاب. ތިޔަބައިމީހުން ގޮތަށް އިމާމް މީހާ އެކުގަ ސޫރަތް ނުކިޔަވާށޭ ސޫރަތުލް ފާތިޙާ ފިޔަވާ. އެމަ އެތަނުން އެބަ އިނގޭ ސޫރަތުލް ފާތިޙާ ކިޔެވޭނެކަން އިމާމް މީހާގެ އަޑުދަށުން. އެހެންމާ ސޫރަތުލް ފާތިޙާ ޖެހޭނެ ކިޔަވާން ކޮންމެހެން ވެސް، މައުމޫމުން ވެސް. އެއީ، لا صلاة لمن لم يقرأ بفاتحة الكتاب. ޙަދީޘްގަ މި އޮންނަނީ ނަމާދެއް ނެތޭ ސޫރަތުލް ފާތިޙާ ނުކިޔަވައިފި މީހަކަށް. އެހެންމަ ނަމާދުގެ ރުކުނެއް އެއީ ސޫރަތުލް ފާތިޙާ. އެހެންމަ އެ ރުކުން އަދާކުރަން ޖެހޭނެ އެ މައުމޫމުން ވެސް އިމާމް މީހާ ވެސް. އާދެ. ދެން މި ސުވާލާ ގުޅިގެން ހަމަ އިނގޭތޯ މި ރާއްޖޭގެ ވެސް، ރާއްޖޭގެ ބައެއް މި ބޭފުޅުންނަށް ދެން އަޅުގަނޑުވެސް ކޮންމެސް ވަރަކަށް ދެކެފަ ހުންނަ ވާހަކަތަކުން މި އިނގެނީ، މި ބައެއް ބޭފުޅުން ހީފުޅު ކުރައްވާ ގޮތުގަ އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ފަހުގަ މައުމޫމުން އެ ސޫރަ ކިޔުމަށްޓަކާ ވަގުތު ދޭންޖެހޭ. އެގޮތަށް ގަބޫލު ކުރަނީ. ވަގުތު ނުދީ ފަށާ ކަމަށް ވެއްޖެ ކަމަށް ވެއްޖެ ވަގުތު ވެސް ނުދޭ އޭނައެއް. މީގަ ކިހިނެއްތޯ ޝޭޚް؟ އިމާމް މީހާ ޖެހޭނެތޯ އެ ވަގުތު ދޭން އޭގެ ފަހުގަ؟ އިމާމް މީހާ ނުޖެހޭނެ ވަގުތު ދޭކަށް. އެ ސާބިތުވާ ކަމެއް ވެސް ނޫން އެއީކީއެއް. ސޫރަތުލް ފާތިޙާ ކިޔެވުމަށްފަހުގަ ދެން މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔަވަން ވަގުތު ދިނުން. އެއީ ސާބިތުވާ ކަމެއް ވެސް ނޫން އެއީކީ. އިމާމް މީހާ އެ ތާކަށް ވިސްނާކަށް ވެސް ނުޖެހޭ. ވިސްނަން އަންގަވާފައެއް ވެސް ނެތް މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔަވަން ވަގުތު ދޭށެކޭ. މައުމޫމުން ކިޔަވަންވީ ހަމަ އިމާމް މީހާ އެކުގަ. އެހެންމާ އެ ދޭތެރޭގަ ވަގުތު ދޭކަށް ނުޖެހޭނެ. ވަގުތު ދޭކަށް ނުޖެހޭނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުން ސާބިތެއް ވެސް ނޫން އެ ދެމެދުގަ ވަގުތު ދެއްވި ކަމަކަށް. ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވުމަށްފަހުގަ އަނެއް ސޫރަތް ފެށުމާ ދެމެދުގަ މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔެވުމަށްޓަކާ ވަގުތު ދެއްވި ކަމަކަށް ސާބިތެއް ވެސް ނޫން. އެމަ ކޮންމެހެން ވަގުތު ދޭކަށް އިމާމް ނުޖެހޭނެ އެ ދެމެދަކު. ހަމަ ސޫރަތުލް ފާތިޙާ ނިމުމަށްފަހުގަ އަނެއް ސޫރަ އެއްފަހަރު ހަމަ ވީއޭ، ކޮންމެހެން އެ ދެމެދުގަ މާ ގިނަ ވަގުތުތަކެއް ދޭކަށް ނުޖެހޭނެ. އާދެ. އެހެންވީމާ އެ ސޫރަތުލް ފާތިޙާ ކިޔަވާކަން އެ ބުރަ ކަމެއް ނޫން، އެއީކީ ހަމަ އިމާމް މީހާ އެއްކޮށް ކިޔެވޭނެ. މިހާރު މައްސަލަ މި ގިނަ ފަހަރަށް މި ޖެހެނީ އިމާމް މީހާ ކިޔަވާ ނިމުނީމަ ކިޔަވަން ތިބީމަ. އޭރުން އެބަ ފުށުއަރާ އެބަ ޤުރުއާނުގެ އާޔަތާ ވެސް. އެގޮތަށް ކިޔަވަން ތިބީމަ ވާނެ ގޮތަކީ އިމާމް މީހާ އަނެއް ސޫރަ ކިޔަވާއިރުގަ އެ ސޫރަތުން ބައެއް ދާނެ އިމާމް އަނެއް މައުމޫމު ސޫރަތުލް ފާތިޙާ ކިޔެވުމާ މެދުގަ. އިމާމް މީހާގެ އެ ކިޔެވުމުގެ އަޑު ނީވެ. ކަނުލާ އަޑު އަހަން ނުތިބެވި. ހަނު ނުތިބެވި. ވަގުތުކޮޅެއް އެބަ ދޭ. އެހެންމާ އެ އާޔަތާ އެބަ ޚިލާފުވޭ އެބަ. އެހެންމާ އެ ގޮތަކަށް ނޫން ކަންތައް ކުރާނީ. އެއީ ދެން އާއްމުކޮށް އެ އާދަ ދެމިގެން އައިސްފަ އޮތް ގޮތް އެއީ. ތި ދެންނެވިހެން، ގިނަ މީހުން ސޫރަތުލް ފާތިޙާ މި ކިޔަވަނީ އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިމުނީމަ. އެ ގޮތަކަށް ނޫން. ކަންތައްތައް އޮތީ އެ ގޮތަކަށް ނޫން. ސޫރަތުލް ފާތިޙާ ކިޔަވާނެ ހަމަ އިމާމް މީހާ އެކުގައި އެންމެ ރަނގަޅު ގޮތް. އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ކިޔަވަމުން ދާއިރުގަ އިމާމް މީހާ އެކުގަ ސޫރަތުލް ފާތިޙާ ކިޔެވުން އެއީ އެންމެ ރަނގަޅު ގޮތް. އާދެ. ޝޭޚް، ދެން މި ރަކުޢަތެއްގަ މި މީހަކު ނަމާދުގެ ތެރެއަށް މި ވަންނައިރުގަ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިމިފަ އިމާމް މީހާ އަނެއް ސޫރަތް ފަށާފަ ހުރެއްޖެ ކަމަށް ވެއްޖެއްޔާ، ދެން އެ ހާލަތުގަ ކިހިނެއްތޯ އޭނަގެ؟ އެ އަވަސް އަވަހަށް ކިޔަވައިލާނެ، ތަންކޮޅެއް އަވަސް އަވަހަށް. އެ އިމާމް މީހާ މިސާލަކަށް އޭނައަށްވެސް އިނގޭނެތާ އާއްމު ގޮތެއްގަ އައްމާ ފޮތު ސޫރަތެއް އިމާމް މީހާ ކިޔަވަންޏާ ރުކޫޢަށް ދާނެ މިންވަރު އޭނައަށްވެސް އެނގޭނެ. އާދެ. ދެން މިސާލަކަށް މި އޭނަ ނުދަންނަ ސޫރަތެއް ހަތިމުން މިސާލަކަށް ކިޔަވާ ކަމުގަ ވެއްޖިއްޔާ ފަހަރެއްގަ އޭނަ ނޭނގި ހިނގައިދާނެ. ދެން އޭނާ ޢިލްމުވެރިން ވިދާޅުވަނީ ތަންކޮޅެއް އަވަސްކޮށްލާ ތަންކޮޅެއް އަވަހަށް ކިޔާލާށޭ ސޫރަތުލް ފާތިޙާ. އާދެ. އެހާ ލަސްކޮށް ކިޔަވަން ދެން މަޑު ނުކުރާށޭ. ކިޔަވާލަން ޖެހޭނެ ސޫރަތުލް ފާތިޙާ. އާދެ. ސޫރަތުލް ފާތިޙާ ކިޔަވާލަން ޖެހޭނެ، ތަންކޮޅެއް އަވަހަށް ނަމަވެސް. ސޫރަތުލް ފާތިޙާ ކިޔަވާލާފަ ރުކޫޢަށް ދާނީ. ދެން މިސާލަކަށް ރުކޫޢު ލިބިއްޖެ މީހާ ރަކުޢަތް ލިބިއްޖެ ކަމަށް މި އިންނަނީ ޙަދީޘްގަ. އެއީ އަސްލާ ޚިލާފު އެއީ. އަސްލާ ޚިލާފު. އެއީ ބައެއް ކަންތައްތައް އެބަ ހުރޭ ދީނުގަ އައިސްފަ، ޝަރީޢަތުގަ އެބަ ހުރޭ ބައެއް ފިޤުހީ މައްސަލަތައް، އަސްލާ ޚިލާފު މައްސަލަތައް. އެއަށް މި ކިޔަނީ ބީރައްޓެހި މައްސަލަތަކެއް. މަސާއިލުލް ޣަރީބާ. ބީރައްޓެހި މައްސަލަތަކޭ މި ކިޔަނީ އެއަށް. އޭގެ ތެރޭގެ އެއް މައްސަލަ މީ އަސްލު ހަގީގަތުގަ ސޫރަތުލް ފާތިޙާއަކީ ރުކުނެއް، ރުކުނެއް އެޅިއްޖިޔާ ޢަމަލު ބާޠިލުވެގެން ދާނެ. ޢަމަލެއްގެ ރުކުނެއް އެޅިއްޖެ ކަމުގަ ވާނަމަ އެ ޢަމަލު ބާޠިލުވެގެން ދާނެ. އެއީ އަސްލަކީ. އެހެން ނަމަވެސް ނަމާދުގަ އެބަ ލުއި ދެއްވާފަ، ރުކޫޢު ލިބިއްޖެ މީހާ ރަކުޢަތް ލިބޭނެ ކަމަށް. ރުކޫޢު ލިބިއްޖެ މީހާ ރަކުޢަތް ލިބޭނެ ކަމަށް. އެކަމަކު އެ މައްސަލަޔަކީ އިއްތިފާޤު މައްސަލައެއް ނޫން. އިއްތިފާޤު މައްސަލައެއް ނޫން. އެއީކީ ބައެއް ޢިލްމުވެރިން ހަމަ ސޫރަތުލް ފާތިޙާ ނުކިޔަވާ ރަކުޢަތް ނުލިބޭނެ ކަމަށްވެސް ހަމަ ވިދާޅުވޭ ހަމަ. އެގޮތަށް އޮތަސް. އެއީ ދެން އަބޫބަކުރާގެ ރިވާޔަތް، އަބޫބަކުރާ ރިވާ ކުރެއްވި ރިވާޔަތް، އެ ރިވާޔަތުގަ ވާގޮތުން، އެކަލޭގެފާނު ރުކޫޢުގަ ބައިވެރިވި، އެކަލޭގެފާނު ރަކުޢަތް ލިބުނު ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވި. އެކަމަކު އެކަލޭގެފާނު ސަފަށް ވެދެވަޑައި ނުގެން ރުކޫޢަށް ވަޑައިގަތީ. މިސްކިތުގެ ދޮރުކޮޅުން ވެދެވަޑައިގެން އެކަލޭގެފާނު ރުކޫޢަށް ވަޑައިގެން ރުކޫޢުގަ އޮންނަވައިގެން ހިންގަވައިފަ ސަފަށް ވެދެވަޑައިގެންނެވި. ﷲގެ ނަބިއްޔާ ފަހަތްޕުޅު ފެނިވަޑައިގަންނަވާ ނަމާދުގަ. އެއީ މުޢުޖިޒާތެއް، ކުރިމަތި ފެނިވަޑައިގަންނަވާ ފަދައިން އެކަލޭގެފާނަށް ފަހަތްޕުޅު ފެނިވަޑައިގަންނަވާ ނަމާދުގަ. އެ ހަމައެކަނި ނަމާދުގަ އެކަނި. ނަމާދުގަ އެކަނި އެކަލޭގެފާނަށް ފަހަތްޕުޅު ފެނިވަޑައިގަންނަވާނެ. އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ އަބޫބަކުރާ އެކަންތައް ކުރެއްވި ގޮތް. ދެން ނަމާދުކޮށް އަވަދިވެވަޑައިގެން ކަލޭގެފާނު އަބޫބަކުރާއަށް ދަންނަވަނީ، "زادك الله حرصك." ހެޔޮ ކަންތައްތަކަށް ކަލޭގެފާނު ތި ހުންނެވި ދަހިވެތިކަން ﷲ އިތުރު ކޮށްދެއްވާށި. ދެން މިގޮތަށް ކަންތައް ނުކުރައްވާށި. ދެވަނަ ފަހަރަށް. މާނަޔަކީ، ސަފަށް ވެދެވަޑައިގެން ނަމާދުގަ ބައިވެރިވާށޭ. ސަފަށް ވެދެވަޑައި ނުގެން ނަމާދުގަ ބައިވެރި ނުވާށޭ. އެއީ އެކަލޭގެފާނު މިސްކިތުގެ ދޮރުކޮޅުން ވެދެވަޑައިގެން ރުކޫޢަށް ވަޑައިގަތީ. ރުކޫޢުގަ އޮންނަވައިގެން ހިންގަވާލައްވާފަ އެކަލޭގެފާނު ސަފަށް ވެދެވަޑައިގެންނެވި. އެކަންތައް އެކަލޭގެފާނު މަނާކުރެއްވި. لا تعد، ދެވަނަ ފަހަރަށް އެކަންތައް އެގޮތަށް ނުކުރައްވާށޭ. އެ ލަފްޒު، لا تعد، އެ ލަފްޒުން ބައެއް ޢިލްމުވެރިން އެބަ ނަންގަވާ، ދެވަނަ ފަހަރަށް އެއީ ރަކުޢަތެއް ކަމުގަ ނުބައްލަވާށޭ. މި ފަހަރު ދެން މަޖުބޫރީ ޙާލަތެކޭ ތީ ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާތީވެ، މި ފަހަރު ތީ ރަކުޢަތެއް ކަމުގަ މައްސަލަ ނެތޭ، ރަކުޢަތެއް ކަމުގަ ހިމެނިފައޭ ތި އޮތީ. ދެން އެކަމަކު ރަކުޢަތެއް ކަމުގަ ނުބައްލަވާށޭ، ދެން ތި ކަހަލަ ކަމެއް މެދުވެރިވެއްޖިއްޔާ. އެގޮތަށް ވެސް މާނަ ކުރައްވާފަ އެބަހުރި ބައެއް ޢިލްމުވެރިން. އެމަ އިއްތިފާޤު މައްސަލައެއް ނޫން އެއީކީއެއް. މާނައަކީ ރުކޫޢު ލިބުނަސް އަދި ރަކުޢަތް ލިބޭ ކަމަކަށް. އެއީ އިއްތިފާޤު މައްސަލައެއް ނޫން އެއީކީއެއް. އެހެންނަމަވެސް ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ ރުކޫޢު ލިބިއްޖެ ރަކުޢަތް ލިބޭނެ ކަމަށް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފަހު އައްތަޙިއްޔާތަށް އިންނަ އިރު ބަލާނީ ޝަހާދަތް އިނގިއްޔަށްތޯ ނުވަތަ ސަޖިދަ ޖަހާ ތަނަށްތޯއޭ؟ އާދެ، އޭގަ ދެން ފިޤުހީ ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ ސަޖިދަ ޖަހާ ތަނަށް ބެލިޔަސް މައްސަލައެއް ނެތޭ، އިނގިއްޔަށް ބެލިޔަސް މައްސަލައެއް ނެތޭ. ބައެއް ރިވާޔަތްތައް އެބަހުރި އައިސްފަ އިނގިއްޔަށް ބަލާށޭ. އިނގިލިން އިޝާރަތް ކުރާއިރުގަ އިނގިއްޔަށް ބަލާށޭ އައްތަޙިއްޔާތުގަ އިންނަ އިރުގަ. އެމަ އިނގިއްޔަށް ބެލިޔަސް މައްސަލައެއް ނޫން އެއީކީ. އަދި ސަޖިދަ ޖަހާ ތަނަށް ބެލިޔަސް، ސަޖިދަ ޖަހާ ތަނަށް ބެލުން އެއީ ޢާއްމު ޙާލަތު ނަމާދުގަ. ޢާއްމު ޙާލަތެއް ހުރިހާ ޙަރަކާތެއްގަ ސަޖިދަ ޖަހާ ތަނަށް ބަލަހައްޓައިގެން ހުރުން އެއީ ހުރިހާ ޙާލަތެއްގަ ނަމާދުގަ. އެގޮތަށް ހުރިހާ ޙާލަތެއްގަ އެ ސަޖިދަ ޖަހާ ތަނަށް ބަލާތީވެ، އެ އައްތަޙިއްޔާތަށް އިންނައިރު ސަޖިދަ ޖަހާ ތަނަށް ބަލާށޭ. އެގޮތަށް ވެސް އެބަހުރި ޢިލްމުވެރިން ވިދާޅުވެފަ. އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އިނގިއްޔަށް ބެލިޔަސް މައްސަލައެއް ނޫން، އަދި ސަޖިދަ ޖަހާ ތަނަށް ބެލިޔަސް މައްސަލައެއް ނޫން އެއީކީއެއް. ބައެއް ރިވާޔަތްތަކުގަ އެބަހުރި އިނގިއްޔަށް ބަލާށޭ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ލޯނަށް ބަރާބަރަށް ލާރި ދައްކަމުން ދާ ކަމުގަ ވާނަމަ، އެމީހަކަށް މި ޙައްޖު މަބްރޫރެއް ލިބޭނެތޯ؟ އަރަ ޙައްޖު މަބްރޫރަކީ ﷲ ދެއްވާ އެއްޗެއް. މިހާރު ދަރަނި އޮތް މީހަކަށް ވެސް ޙައްޖު މަބްރޫރެއް ލިބިދާނެ. އާދެ. ދަރަނި އޮންނަ މީހަކަށް ވެސް ޙައްޖު މަބްރޫރެއް ލިބިދާނެ. މިހާރު ރިބާގެ ކަންތައް މި އޮންނަ ގޮތަކީ ރިބާގެ ކަންތައް އެނގުމަށްފަހުގަ ދެން އެކަން ހުއްޓާލަން. فمن جاءه موعظة من ربه فانتهى فله ما سلف. ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، އެމީހެއް ގާތަށް ނަޞޭޙަތް އައުމަށްފަހުގަ، ރިބާޔާ ބެހޭ ގޮތުން ނަޞޭޙަތް އައުމަށްފަހުގަ، ދެން އޭނާ އެކަން ހުއްޓާލައިފި ކަމުގަ ވާނަމަ، ކުރިން އޭނާ އެ ކޮށްފަވާ ރިބާގެ މުޢާމަލާތް އެ މާފު ވެއްޖެ އޭނާއަށް. އެކަން މާފު ވެއްޖެ އޭނާއަށް. އެހެންމަ އެ ނަޞޭޙަތް އައުމަށްފަހުގަ ދެން އެކަން ހުއްޓާލައިފި ކަމުގަ ވެއްޖެ އޭނާގެ އޮތީ ކުރީގެ ބައި މާފުވެފަ. އެކަމަކު ދެން ވެސް އޭގަ ދެމިހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ އޮތީ ބޮޑު ފާފައެއްގެ ތެރޭގަ އޭނާ އެ ހުރެވެނީ. އެއީ ހަލާކު ކުރަނިވި ހަތް ފާފައިގެ ތެރެއިން ފާފައެއް އެއީ. އެހެންވީމަ، އެ ކޮންމެ ގޮތެއް ވެސް އެ ލޯނު ނަގައިފި ކަމުގަ ވެއްޖެ އޭތި އަދާ ކުރަން ޖެހޭނެތާއޭ. އަދި ރިބާ ވިޔަސް، ރިބާ ވިޔަސް އޭތި އަދާ ކުރަން ޖެހޭނެ، އަދާ ނުކޮށެއް ނުހުރެވޭނެ، އަދާ ނުކޮށް ހުރެއްޖިޔާ އަދި ޖޫރިމާނާތައް ވެސް ވެގެން ދާނެ. އަދި އިތުރު ތަކުލީފްތަކެއް އޭނާ ޖެހިގެން ދާނެ. އެހެންމަ އެ ނެގި ބައި އޮތީ ދެން ނެގިފަ. ދެން އިތުރަށް އޭނާ ނުނަގާށޭ. އޭނާ އެކަން އެނގުމަށްފަހުގަ ދެން. ދެން އިތުރަށް ނުނަގާށޭ. އެހެންމަ އޭނާ އެ ހިސާބުން އޭނާ ތައުބާ ވެއްޖެ ކަމުގަ ވެއްޖިޔާ ހަމަ ޙައްޖު މަބްރޫރެއް ވެސް ލިބުން ހަމަ އެކަށީގެންވޭ އޭނާއަށް. އެ ޙައްޖު މަބްރޫރަކީ ﷲ ދެއްވާ އެއްޗެއް އެއީ. އެއީ މީހަކު ކުރާނެ ކަމެއް ނޫން، އަދި މީހަކަށް ނުވެސް ބުނެވޭނެ. ޙައްޖު މަބްރޫރެއް އޭނާއަކަށް ނުލިބޭނެއެކޭ ވެސް. އެމަ ހަމަ ލިބުން ވެސް އެކަށީގެންވޭ. އެމަ އޭނަ ތައުބާ ވީމާ އޮތީ ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ކުރިން ކުރެވިފަ ހުރި ފާފަތައް އެ ދިޔައީތާ. التائب من الذنب كمن لا ذنب له. ޙަދީޘްގަ މި އޮންނަނީ، ފާފަޔަކުން ތައުބާވާ މީހާ އޭނާގެ މައްޗަށް އެ ފާފަ ނެތް ފަދައޭ. އޭނާ އެ ފާފަ ނުކުރާ ފަދައޭ. ފާފަޔަކުން ތައުބާ ވެއްޖެ މީހާ އޭނާ އެ ފާފަ ނުކުރާ ފަދައޭ. އެމަ އެ ފާފައިން އޭނާ ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، އެ އޮތީ ތެދުވެރި ތައުބާޔަކުން ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ހިސާބުން އޮތީ ތައުބާ ގަބޫލު ކުރެވިފަ، ފާފަ ފުހެވިގެން ގޮސްފައި އޮތީ. އެމަ ޙައްޖު މަބްރޫރެއް ހަމަ ލިބިދާނެ އޭނާއަށް. والله أعلم. އާދެ. ދެންމެ ސުވާލަކީ، ތަރާވީޙް ނަމާދުގެ ކޮންމެ ދެ ރަކުޢަތެއް ނިންމާފަ ވަކި ދުޢާއެއް ކިޔަން ޖެހޭނެތޯއޭ؟ ކިޔަން ޖެހޭނަމަ އެއީ ކޮން ދުޢާއެއްތޯއޭ؟ އާދެ، ކޮންމެ ދެ ރަކުޢަތެއް ނިންމާފަ ދުޢާއެއް ކިޔާކަށް ނެތް އަންގަވާފަ. ދެން ކުރީގަ އަޅުގަނޑުމެންނަށް އެނގޭނެ މި ތަސްބީޙަތަކެއް މި ކިޔަނީ. سبحان الله وبحمده، سبحان الله العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله. މި ތަސްބީޙަތައް މި ކިޔަނީ ކުރީގަ އެ ސާބިތުވާ އެއްޗިއްސެއް ނޫން އެއީކީ. އޭރުގަ ދެން ތަރާވީޙަށް މި ވަނީ ތަސްބީޙަތައް ކީމަ. ދެން ކޮންމެ ألهاكم التكاثر ން ފަށާނީ. ކޮންމެ ދެވަނަ ރަކުޢަތެއް قل هو الله أحد. ދެން ޤިޔާމަކަށް ވެސް ނުވޭ ހަގީގަތުގަ، ޤިޔާމުއްލައިލަކަށް ވެސް ނުވޭ. އޭރު ޤިޔާމުއްލައިލުގެ މާނައަކީ ރޭގަނޑު ކޮޅަށް ހުރުން ގިނަ ވަގުތު. އޭރު ގިނަ ވަގުތު ކޮޅަށް ހުރެނީ ދިގުކޮށް ކިޔެވީމަ. ހަމަ ދިގުކޮށް ނުވެސް ކިޔެވޭ އޭރު ހަމަ ކައްޓެއް ޖައްސާ މި ހަމަ. ނިތްތަޅާލުން އޭރު މި އޮންނަނީ. އަދި އެންމެ އަވަހަށް ކޮށްލެވޭ މީހާ އެންމެ މަޝްހޫރު މީހާ އޭރުގަ. އެގޮތަށް ކުރީގެ ތަރާވީޙް ނަމާދު މި އޮންނަނީ. އެ ދެ ރަކުޢަތަށް ފަހުގަ އެއްވެސް އެއްޗެއް ކިޔާކަށް ނުޖެހޭނެ. ދުޢާއެއްވެސް ކުރާކަށް ނުޖެހޭނެ. މިހާރު ދަމު ނަމާދުގަ ދެން އެބައޮތް ރުކޫޢު ސުޖޫދު ދިގު ކުރުން. ރުކޫ ސުޖޫދު ދިގު ކުރާއިރުގަ ރުކޫޢާ ސަޖިދާގަ އެމީހަކު ބޭނުންވާ ދުޢާތައް އެމީހަކު ކުރޭ. އެއީ އެންމެ އައުލާކަން ބޮޑުވެގެންވާ ވަގުތު އެއީ ﷲ އަށް ދުޢާ ކުރުން. މިހާރު ޙަދީޘްގަ ވެސް މި އޮންނަނީ، أقرب ما يكون العبد من ربه وهو ساجد. އަޅާ އޭނާގެ ވެރިރަސްކަލާނގެ އެންމެ ކުއްތަންވާ ވަގުތަކީ އޭނާ ސަޖިދާގަ އޮންނަ ވަގުތޭ. فأكثروا فيه الدعاء، އެ މަޤާމުގަ ދުޢާ ކުރުން ގިނަ ކުރާށޭ. އެމަ ދުޢާ ކުރުން ގިނަ ކުރަން ޖެހޭ މަޤާމު އެއީ. އެމަ ކޮންމެ ދެ ރަކުޢަތެއް ނިންމާފަ ކޮންމެހެން ދުޢާއެއް ކުރާކަށް ނުޖެހޭނެ. ދުޢާ ކުރާކަށް ނެތް އެ ދެ މެދުގަ އަންގަވާފައެއް. ހަގީގަތުގަ ދަމު ނަމާދުގަ ބޮޑަށް ދުޢާއަށް އިސްކަން ދޭން ޖެހެނީ ރުކޫގަޔާ ސުޖޫދުގަޔާ. ރުކޫގަޔާ ސުޖޫދުގަޔާ ދަމު ނަމާދުގަ އެންމެ ބޮޑަށް އިސްކަން ދޭން ޖެހެނީ ދުޢާ ކުރުމަށް. އެންމެ ރަނގަޅު ވަގުތު އެއީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނިޔާވެފައިވާ މަންމަގެ ނަމުގަ ޞަދަޤާތް ކުރެވޭނެތޯއޭ؟ އަދި މަންމަ ކުރާ ހެޔޮ ދުޢާގެ އަސަރު މަންމަޔަށް ކުރާނެތޯ؟ މިކަމުގެ ތަފްޞީލެއް ދެވިދާނެތޯ؟ އާދެ، މަންމަ ނިޔާވެފައިވާ މަންމަގެ ނަމުގަ ޞަދަޤާތް ކުރެވޭނެ. ޞަދަޤާތް ކުރެވޭނެ. އެއީ މަރުވެފައިވާ މީހާގެ ފަރާތުން ކުރެވޭނެ، ދިރިހުރި މީހެއްގެ ފަރާތުން ކުރެވޭ ކޮންމެ ކަމެއް، ކޮންމެ އަޅުކަމެއް. ދިރިހުރި މީހެއްގެ ފަރާތުން ކުރެވޭ ކޮންމެ އަޅުކަމެއް މަރުވެފައިވާ މީހާގެ ފަރާތުން ވެސް ކޮށްދެވޭނެ. އެކަމަކު، ދިރިހުރި މީހެއްގެ ފަރާތުން ނުކުރެވޭ ކަމެއް މަރުވެފައިވާ މީހާގެ ފަރާތަކުން ވެސް ނުކުރެވޭނެ. މިހާރު މަރުވެފައިވާ މީހާގެ ފަރާތަކުން ނަމާދެއް ނުކޮށްދެވޭނެ. އޭނާގެ ފަރާތަކުން ރޯދައެއް ނުހިފޭނެ. އެކަމަކު އޭނާ ފަރުޟު ރޯދައެއް ދޫކޮށްލާފަ އޭނާ ރޯދަ ހިފުމުގެ ފުރުޞަތު ލިބިފަ އޮއްވަ އޭނާ ނިޔާވެއްޖެ ކަމުގަ ވާނަމަ އޭނާގެ ވަލީވެރިން ހިފަން އަންގަވާފަ އެބޮތް. ދެން ޤުރުއާނެއް ނުކިޔެވޭނެ މައްޔިތާގެ ފަރާތަކުން. އެހެން ނަމަވެސް، ޞަދަޤާތް ކުރެވޭނެ، ޙައްޖެއް ވެދެވޭނެ، ޢުމްރާ ވެދެވޭނެ. ދެން ހެޔޮ ދުޢާ ކުރަން އަންގަވާފަ އޮތީ. ހެޔޮ ދުޢާ ކުރަން އަންގަވާފަ އޮތީ، ﷲ ގެ ނަބިއްޔާ ވަރަށް ބޮޑަށް އަންގަވާފަ އޮތް ކަމެއް އެއީ މަރުވެފައިވާ މީހުންނަށް ހެޔޮ ދުޢާ ކޮށްދޭން. ޤަބުރުސްތާނަށް ޒިޔާރަތްކޮށްފަ ވެސް އެމީހުންނަށް ހެޔޮ ދުޢާ ކޮށްދޭން އަންގަވާފަ އެބޮތް. އެހެންމަ އެމީހުންނަށް ކުރާ ހެޔޮ ދުޢާގެ އަސަރު އެމީހުންނަށް ކުރާނެ. އެމީހުންނަށް ކޮށްދޭ ހެޔޮ ދުޢާގެ އަސަރު ކުރާނެ އެމީހުންނަށް. އެއީ ހަމަ ދިރިހުރި މީހުންނަށްވެސް ކޮށްދޭ ހެޔޮ ދުޢާ، ޣައިބުގަވާ މީހުންނަށް ކޮށްދޭ ދުޢާގެ އަސަރު އޭނާ ކުރާނެ. ހަމަ އެފަދައިން މަރުވެފާ ތިބޭ މީހުންނަށްވެސް ހަމަ އެގޮތަށް ދިރިތިބި މީހުން ދުޢާ ކުރީމަ އޭގެ އަސަރު އެމީހުންނަށް ކުރާނެ. އެމީހުންގެ ފާފަ ފުއްސަވާ ދެއްވުމަށް އެ ދުޢާ ކުރުން. ޖަނާޒާގަ ވެސް މި ކޮށްދެނީ ތާ އޭނާ ދުޢާ. ޖަނާޒާގަ ވެސް މި ކޮށްދެނީ އޭނާގެ ފާފަ ފުއްސަވާ ދެއްވުމަށާ، އޭނާ ރަޙްމަތް ލެއްވުމަށާ. ﷲ ގެ ޙަޟްރަތުގަ ޝަފާޢަތްތެރިވެ މި ދެވެނީ މައްޔިތާޔަށް. ﷲ ޤަބޫލު ކުރައްވާނެ. ހެޔޮލަފާ މީހުން އެގޮތަށް ކޮށްދޭ ދުޢާ އެ މައްޔިތާގެ ޙައްޤުގަ ﷲ އިޖާބަ ކޮށްދެއްވަވާނެ. އަދި މައްޔިތާޔަށް ކަށްވަޅުގެ ކަންތައްތައް ލުއިވެގެން ދާނެ، ފާފަތައް ފުހެވިގެން ދާނެ، ހެޔޮލަފާ މީހުން ކޮށްދޭ ދުޢާއިން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފިރިހެނުންނަށް ރަނާ ރިހީގެ ތެރެއިން ހުއްދަ މިންވަރަކީ ކޮބައިތޯއޭ؟ އާދެ، ފިރިހެނުންނަށް ރިހީގެ އަނގޮޓިއެއްގެ މިންވަރު ހުއްދައީ، ރިހީގެ އަނގޮޓިއެއް. ދެން ބައެއް ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ ހަތަރު އަނގޮޓި ހުއްދައޭ ފިރިހެނުންނަށް. ހަތަރު އަނގޮޓި. އެއީ ކުޑަވައި އިނގިއްޔާ ކަށި އިނގިއްޔާ، ދެއަތުގަވެސް. ކުޑަވައި އިނގިއްޔާ ކަށި އިނގިއްޔާ. ދެއަތުގަވެސް އެޅޭނެ ކުޑަވައި އިނގިލީގަޔާ ކަށި އިނގިލީގަޔާ. އެކަމަކު ﷲ ގެ ނަބިއްޔާ އެޅުއްވީ އެއް އަނގޮޓި. ﷲ ގެ ނަބިއްޔާ އެޅުއްވީ އެއް އަނގޮޓިކޮޅު. އެހެންމާ އެއީ އެންމެ ރަނގަޅު ގޮތް، އެއް އަނގޮޓި އެޅުން. ރިހީގެ. ދެން ރަނެއް ނޭޅޭނެ. ރަން އެއްކޮށް ޙަރާމް ފިރިހެނުންނަށް. ދުނިޔޭގަ ރިހީގެ އަނގޮޓި އެޅޭނެ. ރިހީގެ އަނގޮޓި އެޅޭނެ އެ ދެ އިނގިލީގަ. އެހެންމާ އެންމެ ބޮޑު މިންވަރަކަށް ވެސް ބުނެވޭނެ ހަތަރު އަނގޮޓި އެޅިދާނެ ކަމަށް. ހަތަރު އަނގޮޓި އެޅިދާނެ ކަމަށް އެ ހަތަރު އިނގިލީގަ. ހަތަރު އިނގިލީގަ ހަތަރު އަނގޮޓި އެޅިދާނެ ކަމަށް ރިހީގެ. އެކަމަކު އޭގެ ވެސް އެންމެ ރަނގަޅު ގޮތަކީ އެއް އަނގޮޓި. ﷲ ގެ ނަބިއްޔާ އެޅުއްވީ އެއް އަނގޮޓި. އެއް އަނގޮޓިކޮޅު އެކަލޭގެފާނު އެޅުއްވީމަ އެއް އަނގޮޓި އެޅުން އެންމެ ރަނގަޅު ގޮތަކީ. ހަތަރު އިނގިލީގެ. ދެން އެ ހުއްދަ ހަތަރު އިނގިލީގެ އެޅުން. ކޮންމެ އަތެއްގަވެސް ކުޑަވައި އިނގިލީގަޔާ ކަށި އިނގިލީގަޔާ އެޅުން ހުއްދަ. ދެ އަތުގަވެސް. އެހެންވީމާ، އެގޮތަށް ދެ އަތުގަ ދެ އިނގިލި ވީމާ ހަތަރު އިނގިލި ވީތާއޭ. ހަތަރު އިނގިލި ވީމާ ހަތަރު އަނގޮޓި، އެންމެ ބޮޑު މިންވަރަކަށް ބުނެވެނީ ހަތަރު އަނގޮޓި އެޅިދާނެ ކަމަށް. ޙަރާމެއް ނޫން ހަތަރު އަނގޮޓި އެޅުމެއް. އެހެން ނަމަވެސް އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ އެއް އަނގޮޓި އެޅުން. އާދެ. އާދެ. މައުމޫމުން ބައެއްފަހަރު އިމާމާ އެއްކޮށް ނުވަތަ ކުރިން ނުވަތަ އެކީ އާމީން ކިޔޭ، މީގެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯއޭ؟ އާދެ، އިމާމް މީހާ އާމީން ކިޔާ އިރު، އިމާމް މީހާ އާމީން ކީމާ މަލާއިކަތް ބޭކަލުން އާމީން ވިދާޅުވާ ކަމަށް ޙަދީޘްގަ މި އިންނަނީ. އިމާމް މީހާ އާމީން ކީމާ މަލާއިކަތް ބޭކަލުން ވެސް އާމީން ވިދާޅުވެޔޭ. މަލާއިކަތް ބޭކަލުންގެ އާމީންނާ މައުމޫމުންގެ އާމީން ދިމާވެއްޖިޔާ މައުމޫމުންގެ އިސްވެދިޔަ ފާފަތައް ފުހެވިގެން ދާނެ. ކުދި ފާފަތައް ފުހެވިގެން ދާނެ ކަމަށް ޙަދީޘްގަ މި އިންނަނީ. އެމަ މައުމޫމުން ވެސް އިމާމް މީހާއަށްވުރެ އިސްވެގެން ނުވާނެ އާމީން ކިޔާކަށް. އިމާމް މީހާއަށްވުރެ އިސްވެގެން ނުވާނެ. ޢިލްމުވެރިން ވިދާޅުވަނީ އާ ކިޔާފަ މީމަށް ތުން ލައްޕާ ވަގުތު. އިމާމް މީހާ އާ ކިޔާފަ މީމަށް ތުން ލައްޕާ ވަގުތުގައޭ މައުމޫމުން އާމީން ފަށާނީ. އެއީ ދެން ވަގުތު ކަމުގަ ޢިލްމުވެރިން ކަނޑައަޅުއްވާފަ ވަނީ. އާމީން ކިޔާ އާޔަށް ދަމާލާފަ މީމަށް ތުން ލައްޕާ ވަގުތު ދެން މައުމޫމުން އާމީން ފަށާނީ. އެއީ މަލާއިކަތް ބޭކަލުން އާމީން ވިދާޅުވާ ވަގުތު ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެއީ އިމާމް މީހާ إذا قال الإمام آمين. އިމާމް މީހާ އާމީން ކިޔާ ހިނދުގަ މަލާއިކަތް ބޭކަލުން އާމީން ވިދާޅުވެޔޭ. މަލާއިކަތް ބޭކަލުންގެ އާމީންނާ މައުމޫމެއްގެ އާމީން ދިމާވެއްޖިޔާ، އެ މައުމޫމް މީހާގެ އިސްވެދިޔަ ހުރިހާ ކުދި ފާފަތަކެއް ފުހެވިގެން ދާނެ. އެމާ އެގޮތަށް އާމީން ކިޔާނީ. އިމާމް މީހާއަށްވުރެ އިސްވެގެން ނުވާނެ. އިސްވެއްޖިޔާ މަލާއިކަތް ބޭކަލުންގެ އާމީންނަކާ ދިމާއެއް ނުވާނެ. އޭރަކު ފާފައެއް ނުފުހެވޭނެ. އެމާ އެގޮތަށް ކިޔާނެ. އިމާމް މީހާ އާމީން ކިޔާފަ، އާ ދަމާފަ މީމަށް ތުން ލައްޕާ ވަގުތުގަ މައުމޫމުން އާ ފަށާނީ. އާ ފަށާނީ. އާ ކިޔާފަ ފަށާނީ. އެއީ ވަގުތު. ދެންމެ ސުވާލަކީ، އައްތަޙިއްޔާތަށް އިންނައިރުގަ ފެށުނީއްސުރެ ނިމެންދެން އިނގިލި ތަޅުވާ މީހާ، އޭނަ އިނގިލި ތަޅުވަން ޖެހޭ ވަކި ގޮތެއް އޮވޭތޯއޭ؟ އެގޮތަށް ތަޅުވޭ މީހުން އެ ވަކި ގޮތެއް އޮވޭތޯއޭ އެ އިނގިލި ތެޅުވުމުގަ؟ އާދެ، އިމާމް މާލިކު ވިދާޅުވެފަ އިންނަނީ ހަމަ އައްތަޙިއްޔާތު ކިޔާ ނިމެންދެން އިނގިލިން އިޝާރާތް ކުރާށޭ. އެކަލޭގެފާނު އަޅުއްވަނީ ބޮޅު. އިމާމް މާލިކު އަޅުއްވަނީ ބޮޅު. މިހެން ބޮޅު އަޅުއްވަނީ. އެގޮތަށް އިޝާރާތް ކުރަނީ އިމާމް މާލިކު. އެ އިމާމް މާލިކުގެ ރައުޔު އެއީ. އިމާމް މާލިކުގެ ރައުޔު އެއީ. ދެން އެކި ޢިލްމުވެރިންގެ އެކި ރައުޔު މީގެ މި އިންނަނީ. ޙަދީޘްގަ މި އިންނަނީ كان يدعو بها، އެކަލޭގެފާނު އިނގިލިފުޅުން ދުޢާ ކުރައްވާ ހައްދަވައޭ. އިނގިލިފުޅުން ދުޢާ ކުރައްވާ ހައްދަވައޭ. އެމަ ދުޢާ ކުރައްވާ ހައްދަވައޭ އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފަ އިންނަނީ، ﷲ ގެ ނަބިއްޔާ އެ އިނގިލިފުޅުން ދުޢާ ކުރައްވާ ހައްދަވައޭ އިންނަނީ ޙަދީޘްގަ. އެހެމަ ދުޢާ ހިމެނޭ ކޮންމެ ލަފްޒަކަށް، ދުޢާ ހިމެނޭ ކޮންމެ ލަފްޒަކަށް އިޝާރާތް ކޮށްލުމޭ އެ އެންމެ ރަނގަޅު ގޮތަކީ. މާނަޔަކީ، اللهم ނުވަތަ ربنا ނުވަތަ رب. އެގޮތަށް ދުޢާގެ ކަލިމަ ހިމެނޭ ކޮންމެ ކަލިމަޔަކަށް، ދުޢާގެ ކަލިމަ ހިމެނޭ ކޮންމެ ކަލިމަޔަކަށް އިޝާރާތް ކޮށްލާށޭ އެ އެންމެ ރަނގަޅު ގޮތަކީ. ކުޅިވަރަކަށް ވާ ގޮތަށް އެކަން ނުކުރާށޭ، ކައިރީގަ އިންނަ މީހާވެސް ނަމާދުން ޣާފިލު ކުރާ ގޮތަށް. ބައެއް މީހުން އެގޮތަށް އިނގިލިން މާ ބޮޑަށް އިޝާރާތް ކުރަން ހެދީމަ މި ވާ ގޮތަކީ، ކައިރީގަ އިންނަ މީހާ އޭނާ ނަމާދުން އެބަ ޣާފިލުވޭ އެބަ ބައެއް ފަހަރު. ނަމާދުން ޣާފިލުވެގެން އޭނާ އެބަ އިނދޭ އެ އަނެކަކުގެ އިނގިއްޔަށް ބަލަން. އޭނާ އިނގިއްޔަށް އެ ހަދާ، އެ އިނގިއްޔަށް ގެންނަ ހަރަކާތްތައް ބަލަން އޭނާ އެބަ އިނދޭ ނަމާދު މަތިން ހަނދާން ނެތިފަ. އެވަރަށް ހަރަކާތް ނުކުރާށޭ. މާނައީ ކައިރީގަ އިންނަ މީހާވެސް ނަމާދުން ޣާފިލު ކުރާ ވަރަށް އެގޮތަށް ހަރަކާތް ނުކުރާށޭ، ކުޅިވަރަކަށް ވާ ގޮތަށް. އެގޮތަށް ހެދުން ރަނގަޅެއް ނޫން. އެމަ ﷲ ގެ ނަބިއްޔާ އޮތީ އިނގިލިފުޅުން ދުޢާ ކުރައްވާ ހައްދަވައޭ، އެމަ ދުޢާއަކަށް ވާ ކޮންމެ ކަލިމަޔަކަށް އިޝާރާތް ކޮށްލާށޭ. އެއީ އެންމެ ރަނގަޅު ގޮތް. އަބަދު އިޝާރާތް ކުރުމެއް ނޫން އެއީ. މާނަޔަކީ އައްތަޙިއްޔާތު ފެށުނީއްސުރެ ނިމެންދެން ހަމަ އިނގިލި މިހެން މާ ބޮޑަށް މިހެން އިޝާރާތް ކޮށްކޮށް އިނުމެއް ނޫން އެއީ. އެ ކޮންމެ ދުޢާއެއްގެ ކޮންމެ ކަލިމަޔަކަށް އިޝާރާތް ކޮށްލުން. އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ ފެންނަނީ ވެސް އެގޮތަށް ކަންތައް ކުރުން. އޭރުން ކުޅިވަރަކަށް ވެސް ނުވާނެ. ބައެއް މީހުން ބައެއް ކަމަށް ޖޯކު ޖަހާ ވެސް ހަދާ އެބަ. އަސްލު ޖޯކު ޖެހުން ހައްގެއް ނޫން. އެއީ ކޮންމެ ގޮތަށް ވެސް އިޝާރާތް ކުރުން އެބަ އިނދޭ އައިއްސަ. އިނީމަތާ އިމާމްވެރި ބޭބޭކަލުން ވެސް އޮތީ އެގޮތަށް އިޝާރާތް ކުރައްވާފަ އައްތަޙިއްޔާތު ނިމެންދެން ވެސް. އެހެންމާ އެ އިޝާރާތް ކުރުން އެބަ އޮވޭ، އެހެންމާ އެކަމަށް ޖޯކު ޖަހާ ހަދާގެން ނުވާނެ އެއްވެސް މީހަކު. ބައެއް މީހުން ވަރަށް ހުތުރު ޖޯކު އެބަ ޖަހާ މަސް ބާނަނީއޭ. އެ ބާވަތުގެ ކަލިމަތައް އެބަ ނިސްބަތް ކުރޭ މީހުންނަށް. އެ ދެން އަޅުގަނޑު ވެސް އަޑުއަހާފަ ހުރި ބައެއް ލަފްޒުތައް އެއީ ބައެއް މީހުން ކިޔާފަ ހުރި އެއްޗެހި ހުންނަނީ. މަސް ބާނާހެންނޭ ހީވަނީ. ހަމަ ދަހިކޮށް މައްސާނެއްގެ އުޅޭހެންނޭ ހީވަނީ އޭނާ. އެ ކަހަލަ އެއްޗެހި ކިޔާގެން ނުވާނެ. އެ ދެން އެ ކޮންމެ ގޮތެއް ވިޔަސް މީ ހަމަ އިމާމްވެރި ބޭބޭކަލުންގެ އަރިހުން ސާބިތު އެ ހަރަކާތް ކުރުން އައްތަޙިއްޔާތު ނިމެންދެން ވެސް. އެކަމަކު ދެން އެންމެ ރަނގަޅު ގޮތް މިތާނގަ މި ބަޔާން ކުރެވިގެން މި ދިޔައީ، އެއީ ދުޢާގެ ކަލިމަ ހިމެނޭ ކޮންމެ ލަފްޒަކަށް އިޝާރަތްކޮށްލުން. އެއީ އެންމެ ރަނގަޅު ގޮތް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ރުކޫގަ އޮންނައިރުގަ ފައިގެ ކަށިމަތީގަ އަތް އަޅާގެން އޮވެ މި ރުކޫ ކޮށްފި ކަމަށް ވާނަމަ، މި ރުކޫ ކުރި ކަމަށް ވާނެތޯއޭ؟ ރުކޫ ކުރި ކަމަށް ވާނެ، ރުކޫއަށް ލެނބިލާފި ކަމުގަ ވާނަމަ. ރުކޫއަށް ލެނބިލުން މި އިންނަނީ، ލެނބިލާފިޔާ ރުކޫ ކުރި ކަމުގަ ވާނެ، ނަމާދު ޞައްޙަ ވާނެ. އާދެ. އެކަމަކު ފުރިހަމައެއް ނުވާނެ. ފުރިހަމައެއް ނުވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޞްޙާބުބޭކަލުން ޙަދީޘްފުޅު ކުރައްވަނީ، ތިޔަބައިމީހުންނަށް އެނގޭހޭ އެންމެ ބޮޑު ވަގަކީ ކޮބައިކަން؟ އެންމެ ބޮޑު ވަގަކީ ކޮބައިކަން؟ އަޞްޙާބުބޭކަލުން ވިދާޅުވެދެއްވާށޭ ދެންނެވީމާ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، އެއީ ނަމާދުން ވައްކަން ކުރާ މީހާއޭ. ނަމާދުން ކިހިނެއްތޯ ވައްކަން ކުރަނީ ސުވާލު ކުރެއްވުމުން ދެންނެވީ، އެއީ އެމީހެއްގެ ރުކޫޢާ ސަޖިދަ ފުރިހަމަ ނުވާ މީހާއޭ. ރުކޫޢާ ސަޖިދަ ފުރިހަމަ ނުވާ މީހާ، އެއީ ނަމާދުން ވައްކަން ކުރާ މީހުން އެއީ. އެއީ އެންމެ ބޮޑެތި ވަގުން ކަމުގަ ބަޔާން ކުރައްވާފައި އޮތީ. އެމަ ރުކޫޢު ފުރިހަމަ ނުވާ މީހުން އެއީ ނަމާދުން ވައްކަން ކުރާ މީހުން. ސަޖިދަ ފުރިހަމަ ނުވާ މީހުން. އެމަ ސަޖިދާގެ އޮންނަންޖެހޭ ހައިއަތު، އެ ސިފަތައް ފުރިހަމަ ކުރަން ޖެހޭނެ. ރުކޫޢުގަ ހައިއަތު، ރުކޫޢުގެ އޮންނަން ޖެހޭ ސިފަތައް ފުރިހަމަ ކުރަން ޖެހޭނެ. އެ ރުކޫޢުގެ އޮތީ މީހާ ބުރަކަށި ސީދާ ކޮށްލަން އެ އޮތީ އެއްކޮށް. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، ﷲގެ ނަބިއްޔާ ރުކޫޢުގަ އޮންނަވާއިރުގަ، އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު މަތީގަ ފެން އެއްޗެއް ބެހެއްޓިއްޖެ ކަމުގަ ވާނަމަ، އެ ފެން އެތި އެއްވެސް ފަރާތަކަށް އަރިވެގެން ނުދާނެ ކަމަށް. އެހާވެސް ސީދަލަށް އެކަލޭގެފާނު ރުކޫޢުގަ އޮންނަވާ ކަމަށް. ދެން ރުކޫޢުގަ އޮންނަ އިރުގަ އަތް ވިއްދާފަ އޮންނަން ޖެހޭނެ ކަކުލުގަ. ކަކުލުގަ އަތް ވިއްދާފަ އޮންނަން ޖެހޭނެ، އަދި އިނގިލިތައް ފޭކޮށްފަ ބަހައްޓަން ޖެހޭނެ. އިނގިލިތައް ފޭކޮށްފަ، އަތުގެ އިނގިލިތައް ފޭކޮށްފަ، މި ކަކުލުގަ ހިފަހައްޓާގެން ކަކުލަށް ބާރު ލާގެން އޮންނަން ޖެހޭނެ. ބައެއް މީހުން ކިރިޔަ ކިރިޔާ ކަކުލަށް ވެސް ބާރު ނުލާ، އަތަށް ވެސް ބާރެއް ނުލާ، ގުދުވެލާގެން މި އޮންނަނީ. އެ ރުކޫޢު ނަމާދުން ވައްކަން ކުރާ މީހުން އެއީ. އެއީ ނަމާދުން ވައްކަން ކުރާ މީހުން. އެ ހަމަ އެއްކަލަ މީހަކަށް ނޭނގޭނެތާ. މީހަކަށް ނޭނގޭނެ އޭނާ އޮތީ ކަކުލަށް ބާރު ނުލާ ކަމެއް، އަތަށް ބާރު ނުލާ ކަމެއް އޭނާ އޮތީ. ބައެއް މީހުން ހަމަ އަތް ޖައްސާލާން އެބަ ތިބޭ. އެއްވެސް ބާރެއް ނުލާ. އެކަމަކު އެ ރުކޫޢު ކުރަން އެންގެވި ފަރާތް ދެނެވޮޑިގަންނަވާނެ އޭނާ އޮތީ ކިހިނެއްކަން. ކަކުލަށް ބާރު ލާގެންކަން ނުވަތަ އަތަށް ބާރު ލާގެންކަން އޭނާ އޮތީ. އެމަ ކަކުލަށް ބާރު ލާގެން އޮންނަން ޖެހޭނީ. ވިއްދާފަ އޮންނަން ޖެހޭނީ، ކަކުލަށް ބާރު ލާފަ އަތަށް ބާރު ލާފަ އޮންނަން ޖެހޭނީ، އިނގިލިތައް ފޭކޮށްފަ ބަހައްޓަން ޖެހޭނީ، އެގޮތަށް ރުކޫޢުގަ އޮންނަން ޖެހޭނީ. ކަށިމަތީގަ އެއް ނޫން އަތުން ހިފަހައްޓަން. ބައެއް މީހުން ތިބޭ ދެންނެވި ފަދައިން ކަށިމަތީގަ ހިފަހައްޓައިގެން. އެ ރުކޫޢު ފުރިހަމަ ނުވާ މީހުން އެއީ. ނަމާދުން ވައްކަން ކުރާ މީހުން އެއީ. އެމީހުންގެ ރުކޫޢު ފުރިހަމައެއް ނުވާނެ. ކަށިމަތީ ހިފަހައްޓައިގެން. ކަކުލުގަ ހިފަހައްޓަން އޮތީ އަންގަވާފަ. އެމަ ކަކުލުގަ ހިފަހައްޓަން ޖެހޭނެ. ދެން ބައެއް މީހުން ތިބޭނެ އުޒުރުވެރި މީހުން. އުޒުރުވެރި މީހުން ކަކުލުގަ މިސާލަކަށް ތަދެއް ހުރީމާ ބައެއް މީހުން ތިބެދާނެ ކަކުލުގަ ހިފަހައްޓަން ނުކެރިފަ ތިބޭ މީހުން. އެ މީހުން ދެން އުޒުރުވެރި ވާނެ. ދެން ﷲ ދެނެވޮޑިގަންނަވާނެ މޮޅަށް އެ މީހުންގެ އުޒުރު ހުރެއްޖެ ކަމުގަ ވާނަމަ. އެ ދެން ﷲ އެ އުޒުރު ހުރެއްޖެ ކަމުގަ ވާނަމަ ގަބޫލު ކުރައްވާނެ. ވައްލާހު އަޢްލަމް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނަމާދުކޮށް ޤުރުއާން ކިޔަވާ ހުރިހާ އަޅުކަމެއް ކުރަމުން ދިޔަ ނަމަވެސް، އެހެން އަހަރުތަކާ ޚިލާފަށް މިއަހަރު ރަމަޟާން މަހު އަޅުކަން ކޮށްގެން އެ ލިބޭ ހިތްހަމަޖެހުމެއް ނުލިބުނޭ. އަބަދުވެސް ހުންނަނީ ހުސްކަމެއް އިހްސާސްވެފައޭ. އެއީ ކީއްވެގެންތޯއޭ؟ އަޅުގަނޑު ދެން ކިހިނެއްތޯއޭ ހަދަންވީ؟ އެ ދެން ފަހަރެއްގަ ވެދާނެ އެ ފުރިހަމަޔަށް އެ ކަންތައް އަދާ ނުކުރެވެނީ ކަމަށް. ދެން ހިތްހަމަޖެހުން އެ ލިބެނީ ފުދޭވަރަކަށް ރަނގަޅުވީމަ. އާދެ. ފުދޭވަރަކަށް ރަނގަޅުވީމަ އެ ހިތްހަމަޖެހުން އެ ލިބެނީ އެ ފަހު ދިހައެއްގަ އަޅުކަންކޮށް، ލައިލަތުލް ޤަދްރި ވިލޭރޭ އޭނާ ލިބުނު ކަމުގަ ވިޔަސް އޭނާއަށް އެ ހިތްހަމަޖެހުން ލިބޭނެ. ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ލައިލަތުލް ޤަދްރި ވިލޭރޭ އޭނާ ލިބުނު ކަމުގެ އެއް އަލާމާތެއް އެއީ އޭނާ ހިތްހަމަޖެހުން ލިބުން. އޭނާއަށް އިހުސާސް ކުރެވުން އޭނާއަށް އަޅުކަންތައް އަދާ ކުރެވިއްޖެ ކަމަށް. އޭނާއަށް އަޅުކަންތައް ފުދޭވަރަކަށް އަދާ ކުރެވިއްޖެ ކަމަށް އޭނާއަށް އިހުސާސްވުން، ހިތްހަމަޖެހުން ލިބުން އެއީ އަލާމާތެކޭ، އެއީ އޭނާއަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ލިބުނު ކަމުގެ. އެހެންމާ އެ މިއަހަރު މިސާލަކަށް ތި ދެންނެވި ފަދައިން ހިތްހަމަޖެހުން ލިބުނީމާ އޭގެ ރަނގަޅު ފާލެއް ނެގިދާނެ. އެއީ މިއަހަރު އަޅުކަންތައް ރަނގަޅަށް ކުރެވުނީމަ ކަމަށް އެ ހިތްހަމަޖެހުން އެ ލިބުނީ. އެ ރަނގަޅަށް ގިނައިން ކުރެވިއްޖެ ކަމަށް. ލައިލަތުލް ޤަދްރި ވިލޭރޭ ވެސް ލިބިއްޖެ ކަމަށް މިއަހަރު. އެ ގޮތުން އޭނާ ހިތްހަމަޖެހުން ލިބިގެން ހިނގާދާނެ. ދެން ހިތްހަމަޖެހުން ނުލިބުން ފަހަރެއްގަ ވެދާނެ އެ އަޅުކަމުގެ އުނިކަން ހުރީ ކަމަށް. އަޅުކަމުގެ އުނިކަން ހުރީމާ ހިތްހަމަޖެހުން ނުލިބުނީ ކަމުގަވެސް ވެދާނެ. ގިނަ ފަހަރަށް އެހެން ވަނީ. އެ ހިތްހަމަނުޖެހުން އެ އިހުސާސް ކުރެވެނީ އެބަ އުޅޭ އުނިކަމެއް. އެބަ އުޅޭ އުނިކަމެއް. އެ އުނިކަން އެ އިހުސާސެއް ކުރެވެނީ އެ އުނިކަން ހުރީމާ. އެ އުނިކަން ހުރީމަ އިހުސާސް ކުރެވެނީ. އެ ހިތްހަމަޖެހުން އަންނާނެ އޭނާ ފުރިހަމަޔަށް އަޅުކަންތައްތައް ރަނގަޅަށް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެ ހިތްހަމަޖެހުން އަންނާނެ ﷲގެ ޙަޟްރަތުން. އާދެ. އާދެ. ދެން އެ ކަމުގަ ދެން ކުރެވޭކަށް ނީންނާނެތާ، އެކަން އޮތީ ފާއިތުވެ ގޮސްފަ. ދެން ޢަޒުމު ކުރަން ޖެހޭނީ. ދެން އަންނަ ރޯދަމަހެއް ތިމަންނަ ﷲ ދެއްވައިފި ކަމުގަ ވާނަމަ، އަދި އިތުރަށް ތިމަންނަ މަސައްކަތް ކުރާނަމޭ އަޅުކަން ކުރުމަށް. އާދެ. ދެން އެ އުނިވެގެން އެ ދިޔަ ބައި ފޫބެއްދުމަށް ތިމަންނަ މަސައްކަތް ކުރާނަމޭ. އެގޮތަށް ދެން ކުރެވޭނީ ޢަޒުމް. ޢަޒުމް ދެން ކުރެވޭނީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ޙައިޟުގެ ދުވަސްވަރު ވުޟޫ ކުރުމާ ސުންނަތް ހިނައިގަތުން ހުއްދަވާނެތޯއޭ؟ އާދެ، ސުންނަތް ހިނައި، ފަރުޟު ހިނައި ވެސް ހިނައިގަނެވޭނެ. މިހާރު ފަރުޟު ހިނައި ހިނައިގަނެވޭނެ. މިސާލަކަށް އެއީ އޭނާ ދެ ހިނައި އެއްކޮށް ހިނައިގަންނަން އޭނާ ހުރެދާނެ ލަސްކޮށްގެން މިސާލަކަށް. އެ ޖުނުބުވެރި ވެސް ވެފަ ހުރެދާނެ. އާދެ. ޖުނުބުވެރި ވެފަ ހުއްޓާ ޙައިޟު ވެދާނެ މިސާލަކަށް. ޙައިޟު ވެއްޖެ އޭނާ ދެ ހިނައި އެއްކޮށް ހިނައިގަންނަން ލަސް ކުރެވޭނެ އޭނާ. އެކަމަކު އޭނާ އެންމެ ރަނގަޅު ގޮތަކީ ޖުނުބުގެ ހިނައި ހިނައިގަތުން. އެ ފަރުޟު ހިނައިމެން އޭނާ ޙައިޟު ވެފަ ހުއްޓާ ފަރުޟުގެ ހިނައިން ވެސް އެބަ ހިނައިގަނެވޭ. އެމަ އެ ސުންނަތް ހިނައި ހިނައިގަނެވޭނެ. ސުންނަތް ހިނައިމަކީ ދެން ހަމަ ނިޔަތްގަނެފަ ގަޔަށް ފެން އަޅައިލީމަ ހަމަ ސުންނަތް ހިނައިމަކަށް ވާނެ. މާނައަކީ ޙައިޟު ވެފަ ހުރީމަ ހުއްޓަ ފެން ނުވަރައެއް ނޫންތާ އޭނާ ހުންނާނީ. އާދެ. ޙައިޟު ވެފަ ހުއްޓަ ކޭ ކިޔާފަ އޭނާ ފެން ނުވަރާ ހުރެގެން ނުވާނެ. އޭނާ އިތުރަށް ހަޑި މުޑުދާރުތާ ވާނީ. އާދެ. އެ ޙައިޟު އެއީ ހަޑި މުޑުދާރު ކަމެއް، ނުޠާހިރު ކަމެއް އެއީ. އެއީ ޤުރުއާނުގަ ﷲ އަންގަވާފައިވާ ފަދައިން، يسألونك عن المحيض قل هو أذى. قل هو أذى. ﷲ ވަޙީ ކުރައްވަނީ. ކަލޭގެފާނާ މީސްތަކުން ސުވާލު ކުރާނެތޭ ޙައިޟާ ބެހޭ ގޮތުން. ކަލޭގެފާނު ވިދާޅުވާ އެއީ ވަރަށް ބޮޑު ތަކުލީފެކޭ، ހަޑި ކަމެކޭ އެއީ، ވަރަށް ހަޑި ޙާލަތެކޭ އެއީ، ވަރަށް ހަޑި ޙާލަތެކޭ އެއީ. އެމަ ހަޑި ކަމެއްގެ މައްޗަށް އަދި އިތުރު ހަޑި ކަމެއް އަންނަނީ ފެން ނުވަރާ ހުރީމަ. އާދެ. އެމަ އޭނާ ސުންނަތް ހިނައި ހިނައިގަނެވޭނެ. އަދި ހަމަ އެ ހިނައިމުގެ އެ އަދާކުރެވޭ ސުންނަތްތައް އަދާކޮށްގެން ވެސް އޭނާ ހިނައިގަނެވޭނެ، ޙައިޟުގެ ދުވަސްވަރުގަ ސުންނަތް ހިނައިގަތުން ހިނައިގަނެވޭނެ. އެކަމަކު ޙައިޟުން ޠާހިރު ނުވަނީހެއް ދެން ޙައިޟުގެ ހިނައިމެން ހިނައެއް ނުގަނެވޭނެ. މާނައަކީ ޙައިޟަށް ނިޔަތްގަނެގެން، ޙައިޟުގެ ހިނައި ހިނައިގަތުމަށް ނިޔަތްގަނެގެން، ޙައިޟުގެ ހިނައި ހިނައިގަނެވޭނީ ޙައިޟުން ޠާހިރުވީމަ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑަށް ޢުމްރާ ވުމުގެ ތަނަވަސްކަން ހުރެ، އަޅުގަނޑުގެ ފިރިމީހާގެ އެފަދަ ތަނަވަސްކަމެއް ނެތް ޙާލަތުގަ އަޅުގަނޑަށް ޢުމްރާ ވާޖިބުވާނެތޯ ސުވާލުކޮށްފަ. އެތަ ދެމީހުންނަކީ ވެސް ވަޒީފާއެއްގަ އުޅޭ ދެމީހުންނެއް. އާދެ، އަންހެނަކަށް ޢުމްރާއެއްވެސް ޙައްޖެއްވެސް ވާޖިބެއް ނުވާނެ، އޭނާއާ އެއްކޮށް ދާނެ މަޙްރަމަކު ނެތިއްޔަކާއެއް. އަންހެނަކަށް ވާޖިބެއް ނުވާނެ. މިހާރު އަންހެނުންނަށް ޙައްޖާ ޢުމްރާ މި ވާޖިބު މިވަނީ ތަނަވަސްކަމާ އެކުގަ އަދި އޭނާއެކު ދާނެ މަޙްރަމެއްވެސް ހުރެއްޖެ ކަމުގަ ވާނަމަ. އެ އަންހެނަކަށް އިތުރު އެއްކަންތައް އެ އިންނަނީ. މިހާރު ޤުރުއާނުގަ ﷲ އަންގަވާފަ މިވަނީ، ولله على الناس حج البيت من استطاع إليه سبيلا. ﷲ އަށްޓަކާ މީސްތަކުން އަދާކުރަންޖެހޭ ވާޖިބެކޭ އެއީ، ގެފުޅަށް ގޮސް ޙައްޖުވުން އެކަމަށް ކުޅަދާނަވެގެންވާ މީހާ. އެކަމަށް ކުޅަދާނަވެގެންވާ މީހާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ އެއީ ސަވާރީއާ ކޮއްތު، ޙައްޖު ދަތުރުގެ ކޮއްތު. ޙައްޖު ދަތުރުގެ ކޮއްތާ ސަވާރީއާ އެއީ. އެ ކުޅަދާނަ ކަމަކީ އެއީ. މާނަޔަކީ، ސަވާރީއެއް ހުރެމެ، ދަތުރު ކޮއްތު އޭނާ ލިބިއްޖެ ކަމުގަ ވާނަމަ، އޭނާއަށް ޙައްޖު ވާޖިބު ވާނެ. ދެން އޭރުގަ އެއީ. އޭރުގަ އެއީ. މިހާރު އަދި ގޮތަށް ކޮންމެ މީހަކު ގޮތަކަށް މަތިންދާބޯޓެއް ނޯންނާނެތަ މިހާރަކު. އަދި ކަނޑު އުޅަނދެއް އޮތަކަސް އަދި އެ ހިސާބަކަށް ނުދެވޭނެ. އެހެންމަ މިހާރު ހަމައެކަނި ސަވާރީއަށް ދަތުރު ކޮއްތެއް ނޫން މިހާރަކު އެ އަނެއް ކުޅަދާނަ ކަމަކީ. މިހާރު ދެން ފައިސާގެ ކުޅަދާނަކަން އެއީ. ފައިސާގެ ކުޅަދާނަކަން ހުންނަން ޖެހޭ. އެއީ އަސްލު ކުޅަދާނަ ކަމަކީ. ދެން އަންހެނަކަށް އިތުރުވެފަ މި އިންނަނީ އޭނާއެކު ދާނެ މަޙްރަމަކު. މަޙްރަމަކު ހުރުން. އެހެން މަޙްރަމަކު ނެތިހެން ވާޖިބެއް ނުވާނެ އޭނާޔަކަށް. ދެން އިމާމް މާލިކު ވިދާޅުވެފަ ފަދައިން އަންހެނަކަށް ދެވޭނެ އަންހެނުންގެ ޖަމާޢަތެއްގަ. އަންހެނުންގެ ޖަމާޢަތެއްގަ ޙައްޖަށާ ޢުމްރާއަށާ އަންހެނަކަށް ދެވިދާނެ. އެއީ އިމާމް މާލިކު ވިދާޅުވެފަ ބަސްފުޅު، އެކަލޭގެފާނުގެ ރައުޔު އެއީ. އެހެންމާ އަންހެނުންގެ ޖަމާޢަތެއް މިސާލަކަށް އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ ރައުޔުގަ ވާ ގޮތުން ވާޖިބުވާނެ. އޭނާއަށް އެބައޮތް ދެވެން އަންހެނެއްގެ ޖަމާޢަތުގަ. އެހެންވެއްޖެ އޭނާއަށް މާލީ ގޮތުން ކުޅަދާނަކަން، ޖިސްމާނީ ގޮތުންނާ މާލީ ގޮތުން އޭނާއަށް ކުޅަދާނަކަން ލިބިއްޖެ، ހުރެއްޖެ ކަމުގަ ވާ ނަމަ، އަންހެނުންގެ ޖަމާޢަތެއް އޭނާ ޙައްޖަށް ދާން ނުވަތަ ޢުމްރާއަށް ދާން އޮވެއްޖެ ކަމުގަ ވާ ނަމަ، އޭނާ ވާޖިބުވާނެ ކަމުގަ އިމާމް މާލިކުގެ ރައުޔުގަ ވާ ގޮތުން މި އޮންނަނީ. އެކަމަކު އަސްލަކީ، ޝަރީޢަތުގެ އަސްލަކީ މަޙްރަމަކު ނެތިޔާ ވާޖިބު ނުވުން. އާދެ، މަޙްރަމަކު ނެތިޔާ ވާޖިބު ނުވުން އެއީ އަސްލަކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މައްޔިތާ މިސްކިތުގެ ތިރީގަ ބާއްވާފަ އޮންނަ އިރު، މިސްކިތުގެ މަތީ ފްލޯގަ ނަމާދު ކުރެވޭނެތޯއޭ؟ އާދެ، މިހާރު އިމާމް މީހާ ހުންނަން ޖެހޭނެ ކޮންމެ ގޮތެއްވިޔަސް ތިރީގަ. އާދެ. އިމާމް މީހާ މައުމޫނަށް ވުރެ މައްޗަކު ހުރެގެން ނުވާނެ ނަމާދު ކުރާއިރު. އިމާމް މީހާ މަނާ ކަމެއް އެއީ މައުމޫނަށް ވުރެ މަތީގަ ހުރުން. އެމަ މައުމޫނަށް ވުރެ މައްޗަކު ނުހުރެވޭނެ އިމާމް މީހާއަކަށް. އިމާމް މީހާ ހުންނަން ޖެހޭނެ މައުމޫނަށް ވުރެ ތިރީގަ، އެހެން ނޫނީ މައުމޫންނާ އެއް ލެވެލެއްގަ ހުންނަން ޖެހޭނެ. އެމަ އިމާމް މީހާ ކޮންމެ ގޮތެއް ވެސް ހުންނާނެ އެތާތާ. އެމަ މިސްކިތަށް ވައްދާގެން ނުވާނެ މައްޔިތާއެއް. ނަމާދު ކުރާއިރަކު މިސްކިތުގަ ބާއްވާގެން ނުވާނެ މައްޔިތާއެއް. ނަމާދު ނިމިގެން ވައްދަން ޖެހޭނެ ކަށު ނަމާދު ކުރުމަށްޓަކާ. ކަށު ނަމާދު ކުރުމަށްޓަކާ ވެއްދޭނީ މައްޔިތާ. އެ ނޫން ހާލަތެއްގަ މައްޔިތާ މިސްކިތުގަ ބާއްވާގެން ނުވާނެ. މިސްކިތުގަ ބާއްވާގެން ނުވާނެ. އެއީ ތިރީބުރިއަށް ކަމުގަ ވިޔަސް ތިރީބުރީގަ ތާ އިމާމް މީހާ ހުންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންމާ މައްޔިތާ މިސްކިތުގަ ބާއްވާގެން ނުވާނެ ނަމާދު ކުރާއިރަކު. ނަމާދު ނުކުރަންޏާ މައްސަލައެއް ނެތް ބޭއްވިޔަސް. ނަމާދު ނުކުރަންޏާ މައްސަލައެއް ނެތް ބޭއްވިޔަސް. ނަމާދު ކުރާ ހާލަތުގަ ބާއްވާގެން ނުވާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ގައިގަ ތަވީދު އެޅުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ ރައްޓެއްސަކު ތަވީދު އަޅާތީ އެ ނަގަން ބުނެގެން ނަސޭހަތްތެރިވުމުން ވެސް އެ ނުނެގިނަމަ ރައްޓެހިކަން ކަނޑައެޅިދާނެތޯއޭ؟ އާދެ، ތަވީދު އެޅުން ދެން ތަވީދުގަ މި އޮންނަ ގޮތަކީ، ޝިރުކުގެ އިބާރާތްތައް ހުރެއްޖެ ކަމުގަ ވާނަމަ އެ ބޮޑު ޝިރުކެއް އެއީ. ޝިރުކުގެ އިބާރާތްތައް ހުރެއްޖެއްޔާ. ދެން ޝިރުކުގެ އިބާރާތްތައް ނެތްކަމުގަ ވެއްޖެ ކުޑަ ޝިރުކަކަށް ވާނީ ތަވީދު އެޅުން. އެއީ ޙަދީޘްގައި "من تعلق تميمة فقد أشرك." ހަށިގަނޑުގެ ތަނެއްގަ ތަވީދެއް އެލުވައިފި މީހާ، އޭނާ ﷲ އަށް ޝަރީކުކޮށްފިއޭ. އެ ކުޑަ ޝިރުކު އެއީ، އެ ތަވީދުގަ އެ ލިޔެފަ ހުރި އިބާރާތްތަކުގަ ޝިރުކުގެ އިބާރާތެއް ނެތް ނަމަ، އެއީ ކުޑަ ޝިރުކެއް. ދެން ޝިރުކުގެ އިބާރާތެއް އޮވެއްޖެއްޔާ އެ ބޮޑު ޝިރުކަކަށް ވެސް ބަދަލުވެދާނެ. ޝިރުކުގެ އިބާރާތް ހުރެއްޖެއްޔާ ބޮޑު ޝިރުކަކަށް ވެސް ބަދަލުވެދާނެ. ދެން އެ ނަސޭހަތްތެރި ވީމާ އެ ނަގަން ޖެހޭނެ އަސްލު ހަގީގަތުގަ. ނަގަން ޖެހޭނެ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހު މީހަކުގެ އަތުގަ ރަތުލޯއިން ހަދާފަވާ ބޮޅެއް އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި. ރަތުލޯއިން އަޅާފަ އޮތް ބޮޅެއް، ތަވީދެއް ގޮތުގަ އަޅާފަ އޮތް ބޮޅެއް. އެކަލޭގެފާނު ވިދާޅުވި މީ ކޯންޗެއްހޭ؟ ދެންނެވީ އެއީ ވާހިނާއޭ ކިޔޭ ބައްޔަކުން ސަލާމަތްވާން ވެގެން އަޅާފައިން އެއްޗެކޭ އެއީ. ދެންނެވީ ތިބާ ތި އަޅާގެން ތިބާޔަށް އެ ބަލި އިތުރުވުން ނޫން ކަމެއް ނުވާނެ. އިތުރުވުން ނޫން ކަމެއް ނުވާނެ. އަދި ތިބާގެ ހަށިގަނޑުގަ ތި ބޮޅު އޮއްވަ ތިބާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ތިބާ ދުވަހަކުވެސް ކާމިޔާބެއް ނުވާނެ. ބޮޑު ކަމެއްތާ އެހެންމާ. ބޮޑު ކަމެއް އެހެންމާ އެ ތަވީދު އޮތް ހާލުގަ އޭނަ މަރުވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ ކާމިޔާބެއް ނެތް. ކާމިޔާބެއް ނެތް. ޝިރުކުގެ މަތީގަ އޭރުން އޭނާ މަރުވެގެން އެދަނީ. އެމަ އޭނާއަކަށް ކާމިޔާބެއް ނެތް. އެ ހާލަތުގަ ދެން ގުޅުން ކަނޑާލުން ދެން މި އިންނަނީ އެ އަމަލުގެ ބޮޑުމިނާ ކުޑަމިނުން. މިހާރު އެއަކީ އެއީ އެގޮތަށް އިބާރާތްތައް، ޝިރުކުގެ އިބާރާތްތައް ލިޔެގެން އެކަހަލަ އެގޮތަށް ކަންތައް ކޮށްފަ އަޅާފަ ހުރި ތަވީދެއް ކަމުގަ ވާނަމަ، އެ ނަސޭހަތް ދީގެން އެ ނުނަގާފި ކަމުގަ ވެއްޖެ ގުޅުން ވެސް ކަނޑާލެވިދާނެ. ޝިރުކުގެ އަމަލެއް. އެންމެ ބޮޑެތި ފާފަތައް އެއީ. ކޮންމެ ގޮތެއް އަދި ކުޑަ ޝިރުކަކަށް ވިޔަސް އެއީ އެންމެ ބޮޑެތި ފާފަ. ކުޑަ ޝިރުކު ވެސް ހިމެނޭނެ ހަމަ އެންމެ ބޮޑު ފާފައިގެ ތެރޭގަ. އެހެންވީމާ އެ ބޮޑު ފާފައެއްގެ މަތީ އޭނާ ދެމިހުރެއްޖެ ކަމުގަ ވާނަމަ އޭނާ ގުޅުން ކަނޑާލެވޭނެ. ނަސޭހަތް ދީގެން ކަން އޭނާ ހުއްޓާ ނުލާފި ކަމުގަ ވާނަމަ އޭނާ ގުޅުން ކަނޑާލެވޭނެ. އެހެންވީމާ އެ ތަވީދު އޮވެގެން ނުވާނެ ގައިގަ. އެ ނަގަން ޖެހޭ ނަސޭހަތް ދިނީމަ، އެ ނުނަގާފިއްޔާ އޭނާ ގުޅުން ކަނޑާލެވިދާނެ. އާދެ. އާދެ. މިފަހަރު މި ސުވާލު މިވަނީ މި ރުކޫގަ އިމާމް މީހާ އޮންނައިރުގަ މި ރުކޫ ލަސްކުރުމާ ގުޅޭގޮތުން ސުވާލެއް އައިސްފަ މިވަނީ. އިނގޭތޯ، ރުކޫގަ އިމާމާ އޮންނައިރު މިސްކިތަށް މީހަކު ވަނުމުން އެ މީހާއަށް ރަކުޢަތް ލިބޭ ވަރަށް ގަސްތުގަ އިމާމް މީހާ ރުކޫގަ ލަސްކުރުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، އެއީ ދެން މަސްލަހަތާ ޚިލާފު ކަމެއް އެއީ. މަސްލަހަތާ ޚިލާފު އެއީ. މިސާލަކަށް ޖަމާޢަތް ބޮޑުވެއްޖެ ކަމުގަ ވާނަމަ، އެހާ ލަސްކޮށްގެން ކަމަކު ނުދާނެ. ޖަމާޢަތް ބޮޑުވެއްޖިއްޔާ އެ ރުކޫގަ އެ ކިޔާ ތަސްބީޙަތައް ކިޔާ ނިމުނީމަ ރުކޫން ތެދުވުން އެއީ އެންމެ ރަނގަޅު ގޮތް އެއީ. ދެން މިސާލަކަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ ގޮތަށް މީހުންނަށް ރިޢާޔަތް ކޮށްލުން އެއީ ރަނގަޅު ކަމެކޭ އެއީ ނަމާދުގަ. މީހުންނަށް ރިޢާޔަތް ކޮށްލުން. މާނައަކީ ރުކޫގަ ކުޑަ ތަންކޮޅެއް ލަސްކޮށްލުން. އެއީ އޭރުން ގިނަ ބަޔަކަށް ރަކުޢަތް ލިބޭނެ. ގިނަ ބަޔަކަށް ރަކުޢަތް ލިބޭ އެބަ ރުކޫގެ ގޮތަށް ގިނަ އިރު ކޮށްލީމަ. އެގޮތަށް ބައެއް ޢިލްމުވެރިން އެގޮތަށް ވިދާޅުވޭ، އެގޮތަށް މީސްތަކުންނަށް ރިޢާޔަތް ކޮށްލުން ރަނގަޅޭ ނަމާދުގަ އެގޮތަށް ރުކޫ ދިގުކޮށްލުން. ރުކޫ ކުޑަކޮށް ދިގުކޮށްލުން. އެއީ މައްސަލައެއް ނޫން އެއީކީ ރުކޫ ދިގުކޮށްލުން. އެހެންނަމަވެސް ޖަމާޢަތް ބޮޑުކޮށް އޮންނަ އިރުގަ އެގޮތަށް ރުކޫ ދިގުކުރީމަ އެހެން މީހުންނަށް އުނދަގޫވާނެތާ. މިސްކިތުގަ މިސާލަކަށް ނަމާދުގަ ބައިވެރިވާ މީހުންނަށް ރުކޫ ދިގުވެގެން އެމީހުން މައްސަލަ ޖެހޭނެ. އެމީހުން އޭރު ޖަމާޢަތް ބޮޑުވާވަރަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޤުރުއާން ވެސް ކުރުކޮށްލައްވާ. ނަމާދު ކުރުކޮށްލައްވާ އެކަލޭގެފާނު ޖަމާޢަތް ބޮޑުވާވަރަކަށް. އެމަވާނެ. އެމަ އެ މީސްމީހުންނަށް ރިޢާޔަތް ކުރައްވާ އެކަލޭގެފާނު ޖަމާޢަތުގަ ނަމާދު ކުރައްވާއިރުގަ ޖަމާޢަތް ކުރުކޮށްލައްވާ އެކަލޭގެފާނު. އެމަ އެގޮތަށް ޖަމާޢަތް ބޮޑުވާ ޙާލަތުގަ ރުކޫ އެހާ ދިގުކުރުން އެއީ އެހާ ރަނގަޅެއް ނޫން. ރުކޫ އެހާ ދިގުކުރުން ރަނގަޅެއް ނޫން. އެކަމަކުވެސް ކުޑަކޮށް ދެން ދިގުކޮށްލުން މައްސަލައެއް ނޫން. އެއީ ކުޑަކޮށް ދިގުކޮށްލުން. ދެން އިމާމް މީހާއަށް އެ އެނގޭ ދޯ. މިހާރު ކުޑަކޮށް ދިގުކޮށްލެވިދާނެ މީހުންނަށް އުނދަގޫ ނުވާވަރަށް. މީހުންނަށް އުނދަގޫ ނުވާވަރަށް. އެކަމަކު މިސާލަކަށް މާ ދިގުކޮށްލުން މީހުންނަށް އުނދަގޫވާވަރަށް ބައެއް މީހުން އެބަ ޝަކުވާ ކޮށްލާ ސަޖިދަ ދިގުވެލިޔަސް. ސަޖިދަ ދިގުވެލިޔަކަސް ބައެއް މީހުން ޝަކުވާ ކުރޭ އެބަ. އެހެންވީމަ އެގޮތަށް މީހުން ޝަކުވާ ކުރާވަރަށް ރުކޫ ދިގުކޮށް ނުލުން ރަނގަޅީ. އާދެ. ދެންމެ ސުވާލަކީ، ޔޫޓިއުބާ ފޭސްބުކްގަ ދީނީ ޢިލްމުވެރިންގެ ގިނަ މި ދަރުސްތައް ހުންނަ އިރުގަ، އެ ދަރުސްތައް އަޑުއެހުމުގެ ބޭނުމުގަ އެ ދެ ވަސީލަތް ބޭނުންކުރާއިރު، އެ ބެލުމުގެ ގަސްތު ނެތި މި ފެންނަ ނިވާކަން ކުޑަ ފޮޓޯތަކުގެ ސަބަބުން ފާފަވެރިވާނެތޯއޭ؟ އާދެ، މިހާރު އެ ފާފަވެރިވާނެ ކޮންމެ ގޮތެއްވިޔަސް އެއަށް ޝައުގުވެރިކަމާއެކު ބަލައިފިއްޔާ. ކޮންމެ ގޮތެއްވިޔަސް މިހާރު ދީނީ ސައިޓަކަށް ވަނަސް، ދީނީ މައުލޫމާތެއް ހޯދުމަށްޓަކާ ދީނީ ސައިޓަކަށް ވަނަކަސް އޭގެ ބެކްގްރައުންޑުގަ މި ހުންނަނީ އެކަހަލަ ފޮޓޯތައް. އެކަހަލަ ބައެއް ފޮޓޯތައް މި ހުންނަނީ ލާފަ. އެ އަސްލު އެ މީހުންގެ ވަރަށް ބޮޑު ރޭވުމެއް އެއީ ހަގީގަތުގަ. އެ ހިންގާ މީހުން، އެ އިންޓަރނެޓު ހިންގާ މީހުން، އޭގެ އިސްކޮށް ވެރިންނަށް މި ތިބޭ މީހުން، އެ މީހުން އަސްލު މީހުން ފިތުނަވެރި ކުރަން ބޭނުން ވަނީ އަސްލު. މުސްލިމުން ވެސް ފިތުނަވެރި ކުރަން ބޭނުން ވަނީ. އެމަ ރަނގަޅު ސައިޓަކަށް ވެސް ނުވޭ ވަދެވޭކަށް އެ ފޮޓޯތައް ނުފެންނަ ގޮތަކަށް. އެން ކޮންމެ ގޮތެއް ވިޔަސް ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ފުރަތަމަ ބަލާލުން އެއީ ތިބާއަށް ފާފައެއް ނޫނޭ. އެކަމަކު ދެވަނަ ފަހަރަށް ބަލާލުން އެއީ ފާފައެކޭ. މާނައަކީ އަންހެނަކާ ދިމާއަށް. އަންހެނަކާ ދިމާއަށް ފުރަތަމަ ފަހަރު ބޭއިޚްތިޔާރުގަ ބަލާލުމުން އެ ފާފަޔަކަށް ނުވާނެ. ދެން ބަލާލާނީ ޝައުގުވެރިކަމާއެކުތާ. ދެން ބަލާލާނީ ޝައުގުވެރިކަމާއެކު، ދެން ބަލާލާފިޔާ ފާފަވެރިވާނެ. އެމަ އެގޮތަށް އެ ރަނގަޅު އެއްޗެއް ބެލުމުގެ މަޤްޞަދުގަ އެހެން ބަލަމުން ދަނިކޮށް، އެ ކަހަލަ ފޮޓޯއެއް ކުރިމައްޗަށް އެރީ އަރާގެން އެ ފާފަވެރިއެއް ނުވާނެ. އެކަމަކު ސީދާ ދެން އެއަށް އޭނާ ޝައުގުވެރިކަމާއެކު ބަލާލާފިޔާ ފާފަވެރިވާނެ. އެކަން އޮންނާނެ އެހެން. އާދެ. ދެންމެ ސުވާލަކީ، މާލެއިން ފުރަނީ މެންދުރު ނަމާދު ވަގުތުގައި ލޯންޗުގަ ނަމާދެއް ނުކުރެވޭ، ރަށަށް އާދެވެނީ ޢަޞްރު ނަމާދު ވަގުތުގައި. ވީމާ މެންދުރު ނަމާދު ޤަޟާ ކުރާނީތޯ؟ މީގަ ރަނގަޅު ގޮތަކީ ކޮބައިތޯއޭ؟ ޤަޟާއެއް ނޫން ކުރާނީ، ޖަމްޢު ކުރާނީ. މެންދުރު ނަމާދާ ޢަޞްރު ނަމާދާ ފަސްކޮށް ޖަމްޢު ކުރާނީ. ފަސްކޮށް ޖަމްޢު ކުރާނީ މާނަޔަކީ، އޭނާ ނިޔަތް ގަންނާނީ، މެންދުރު ނަމާދު ފުރަތަމަ އޭނާ ކުރާނީ. މެންދުރު ނަމާދުގަ އޭނާ ނިޔަތް ގަންނާނީ ތިމަންނަ ޢަޞްރު ނަމާދާ އެކުގަ މެންދުރު ނަމާދު ފަސްކޮށް ޖަމްޢުކޮށް ކުރަމޭ. އެގޮތަށް އޭނާ ނިޔަތް ގަންނާނީ. ފަސްކޮށް ޖަމްޢުކޮށް ކުރަމޭ. އެ ފުރަތަމަ ކުރާނީ މެންދުރު ނަމާދު ކޮށްނިމިގެން ސަލާން ދީފަ ދެން ތެދުވެ ޤަމަތް ދީފަ އަނެއްކާ ޢަޞްރު ނަމާދު ކޮށްނިމި. ޤަޟާއެއް ނޫން. ޤަޟާއެއް ނޯންނާނެ ނަމާދެއް. ނަމާދެއް ނުކުރެވޭނެ ޤަޟާއެއް. ނަމާދު ޤަޟާ ކުރުން އެއީ ސާބިތު ކަމެއް ނޫން އެއީކީ. އެހެންމާ އެގޮތަށް މެންދުރު ނަމާދު ވަގުތުގަ ފުރާ ކަމުގަ ވެއްޖިއްޔާ ރަށަށް އައިސް އަސުރު ނަމާދާ އެއްކޮށް ޖަމްޢު ކުރެވޭނެ. މިހާރު ޖަމްޢު ކުރުން އެބައޮވޭތާ. މެންދުރު ނަމާދާ އަސުރު ނަމާދާ ޖަމްޢު ކުރެވޭ. އިޝާ ނަމާދާ މަޣްރިބް ނަމާދާ ޖަމްޢު ކުރެވޭ. ބޭނުމެއް ޖެހިއްޖެ ހާލަތެއްގަ އެމަ ޖަމްޢު ކުރެވޭނެ. މައްސަލައެއް ނޫން. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑު ނެތް ތަންތަނުގަ އަޅުގަނޑު ކޮށްފަ ހުރި ގޯސް ކަންކަމުގެ ވާހަކަ ދެއްކުމަކީ، އަދި ކުރަމުންދާ ގޯސް ކަންކަމާ، އަދި އަޅުގަނޑުގެ ހުރި އުނިސިފަތަކުގެ ވާހަކަ ދެއްކުމަކީ، އަޅުގަނޑުގެ ޣީބަ ބުނުން ކަމުގަ ވާނެތޯއޭ؟ އާދެ، އެއީ ޣީބަޔަކީ. އެއީ ޣީބަޔަކީ، މިހާރު ޙަދީޘްގަ މި އޮންނަނީ، "أتدرون ما الغيبة؟" ތިޔަބައިމީހުންނަށް އެބަ އެނގޭހޭ ޣީބަޔަކީ ކޯއްޗެއްކަން؟ ދެން އަޞްޙާބުބޭކަލުން ދަންނަ ވިދާޅުވެ ދެއްވާރޭ. ޙަދީޘްފުޅު ކުރައްވަނީ، "ذكرك أخاك بما يكره." އެއީ ތިބާގެ އަޚާ ނެތްތަނެއްގަ އޭނާ ނުރުހޭ ވާހަކައެއް އެހެން ބައެއް ގާތުގަ ދެއްކުމޭ. އޭނާ ކިބާގަ ހުރި ނޭދެވޭ ކަމެއްގެ ވާހަކަ. އޭނާ ނުރުހޭ ވާހަކައެއް އެހެން ބައެއްގެ ގާތުގަ އޭނާ ނެތްތަނެއްގަ އެހެން ބައެއްގެ ގާތުގަ ދެއްކުން. އެއީ ޣީބަޔަކީ. ދެން އަޞްޙާބުބޭކަލުން ސުވާލު ކުރައްވަނީ، "أفرأيت إن كان في أخي ما أقول؟" އެހެން ވެއްޖެ ކަލޭގެފާނު ވިދާޅުވެ ދެއްވަ ބައްލަވާށޭ، ތިމަންނަ އެ ދެއްކި ވާހަކަޔަކީ އޭނާ ކިބާގަ ހުރި ސިފަތަކެއް ކަމުގަ ވާނަމަ، އެ ވާނެތޯ އެ ޣީބަޔަކަށް؟ ޙަދީޘްފުޅު ކުރަނީ، "إن كان في أخيك ما تقول فقد اغتبته." ތިބާ އެ ދެއްކި ވާހަކަތަކަކީ އެއީ އޭނާ ކިބާގަ ހުރި ސިފަތަކެއް ކަމުގަ ވާނަމަ، އެ ޣީބަ ބުނުމަކީ. ތިބާ ޣީބަ ބުނެފިޔޭ. އާދެ. "وإن لم يكن فيه،" އަދި ތިބާ އެ ދެއްކި ވާހަކަތަކަކީ އޭނާ ކިބާގަ ނެތް ސިފަތަކެއް ކަމުގަ ވާނަމަ، "فقد بهته،" ތިބާ އޭނާގެ މައްޗަށް ބުހުތާން ދޮގު ހަދައިފި. އެމަ އޭނާ ކިބާގަ ހުރި އުނި ސިފަތަކެއްގެ ވާހަކަ، އޭނާ ނެތްތަނެއްގަ އެހެން ބައެއްގެ ގާތުގަ ދެއްކުން އެއީ ޣީބަޔަކީ. އެ ޣީބަޔަކީ. އެ ނުކުނާނެ. އެ ޣީބަ ބުނުން ޙަރާމް ކުރެއްވީ ކީއްވެގެން؟ ޣީބަ ބުނުން ޙަރާމް ކުރެއްވީ. މި ޤުރުއާނުގައި އޮތީ ﷲ ޙަރާމް ކުރައްވާ. "لا يغتب بعضكم بعضا." ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ޣީބަ ބުނެ ނަހަދާށޭ. "أيحب أحدكم أن يأكل لحم أخيه ميتا فكرهتموه." ތިޔަބައިމީހުން ކުރެ އެކަކުވެސް ލޯބި ކުރާނެހޭ އޭނާގެ މަރުވެފައިވާ އަޚާގެ މުޅަ މަސްގަނޑު ކާން؟ ހަމަ ޔަގީނުވެސް ނުރުހޭނެތޭ. ނުރުހޭނެތޭ ތިޔަބައިމީހުން. އޭނާގެ އަޚާ މަރުވެފައިވާ އަޚާގެ މުޅަ މަސްގަނޑު ކެއުން ފަދަ ކަމެކޭ އޭނާ ޣީބަ ބުނުމަކީ. ޤުރުއާނުގަ ﷲ ނަހީ ކުރައްވާފަ، ޙަރާމް ކުރައްވާފަ ކަމެއް ޣީބަ ބުނުމަކީ. އެމަ ޣީބަ ބުނުން ކީއްވެ މަނާ ކުރެއްވީ؟ އޭގެން ނިކުންނާނީ އިތުރު ނުބައި، އިތުރު ފަސާދަ ނިކުންނާނީ އޭގެން. އެއީ އޭނާގެ ނުބައި ވާހަކަތަކެއް ދެއްކީމަ އިތުރަށް އޭނާ ނުބައެއް ނޫންތަ ވާނީ. އެކަމަކު އޭނާ މީހަކު ނެތްތާނގަ އޭނާ ވަކިން، އޭނާ ފަޟީޙަތް ނުވާ ގޮތަށް އޭނާ ނަޞޭޙަތް ދީފިއްޔާ އޭނާޔަށް އަސަރު ކުރާނެ. އެގޮތަށް އޮތީ އޭނާ ނަޞޭޙަތްތެރިވާށޭ. މީހަކަށް ނޭ ގޮތަށް އޭނާ ފަޟީޙަތް ނުވާ ގޮތަށް އޭނާ ގޯސް ކަމެއް ކުރެއްޖެ އޭނާ ހަނދާން ކޮށްދޭށޭ އެއީ ނުބައި ކަމެއްކަން އޭނާ ކުރެވުނީ. އޭނާ ފަޟީޙަތް ނުވާ ގޮތަށް، މީހުންނަށް ނޭނގޭ ގޮތަށް ވަކިން އޭނާ ވިސްނައިދޭށޭ. އެއީ ހެޔޮ އެދުމަކީ. الدين النصيحة. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، الدين النصيحة. ދީނަކީ އެއީ ހެޔޮ އެދުމޭ އެކަކު އަނެކަކަށް. ދީނަކީ އެކަކު އަނެކަކަށް ހެޔޮ އެދުމޭ އެއީ. އެމަ އެކަކު އަނެކަކަށް ހެޔޮ އެދުން މި ދީނަކީ. އެމަ އެއީ އަޚާޔަށް ހެޔޮ އެދުމަކީ އެއީ. އޭނާ ވަކިކޮށްލާފަ ވަކިން އޭނާ އެހެން މީހުންނަށް ނީވޭ ގޮތަށް، އެހެން މީހުންނަށް ނޭނގޭ ގޮތަށް، އޭނާ ފަޟީޙަތް ނުވާ ގޮތަށް އޭނާ ވިސްނައިދިނުން، އޭނާ ކުރެވުނު ގޯސް ކަމެއްކަން އޭރުން އޭނާ ގަބޫލު ކުރާނެ، އިސްލާހު ވާނެ، އޭގެން ފައިދާ ވެސް ވާނެ. އާދެ. ދެން މި ސުވާލަކީ، ރޭގަނޑު ވިތުރި ކުރެއްވުމަށް ފަހު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްވެސް ނަމާދެއް ކުރެއްވި ކަމަށް އެއްވެސް ޞައްޙަ ދަލީލެއް ވޭތޯއޭ؟ އަދި ރޭގަނޑަކު ނުކުރައްވައޭ އެކަލޭގެފާނު، ކުރެއްވި ނަމަ އެކަލޭގެފާނުގެ ބަސްފުޅާ ޚިލާފުވީތާއޭ. އާދެ. އެ މިހާރު ޙަދީޘްގަ މިއޮންނަ، "اجعلوا آخر صلاتكم بالليل وترا." ރޭގަނޑުގެ އެންމެ ފަހު ނަމާދެއްކަމުގަ ތިޔަބައިމީހުން ހަދާށޭ ވިތުރި. އެމަ ވިތުރި ކުރުމަށްފަހުގަ ދެން އެކަލޭގެފާނު ނުކުރައްވާނެތަ ރޭގަނޑަކު ނަމާދެއް. އާދެ. ދެން އެކަލޭގެފާނު ފަތިސް ނަމާދަށް ބަންގި ގޮވީމާ، ދެން އެކަލޭގެފާނު ދެ ރަކުޢަތް ކުރައްވަނީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތް. އޭގެ ކުރިޔަކު ނުކުރައްވާ ދެނެއް އެކަލޭގެފާނު ވިތުރު ކުރެއްވުމަށް ފަހަކުއެއް. އެމަ ވިތުރި އެއީ އެކަލޭގެފާނު ވެސް ކުރައްވާ އެންމެ ފަހު ނަމާދު އެއީ. ރޭގަނޑުގެ އެންމެ ފަހު ނަމާދު އެއީ. އެމަ ވިތުރި ރޭގަނޑުގެ އެންމެ ފަހު ނަމާދެއްގެ ގޮތުގަ ހެދުން އެއީ އެންމެ ރަނގަޅު ގޮތް އެއީ. އެންމެ ރަނގަޅު ގޮތް އެއީ ވިތުރި އެންމެ ފަހު ނަމާދެއް ކަމުގަ ހެދުން. އެކަމަކު ނިދުމުގެ ކުރިން ވިތުރި ކުރުން ވެސް ހަމަ ރަނގަޅު. އެއީ ވަރަށް ގިނަ އަޞްޙާބުބޭކަލުން ﷲ ނަބިއްޔާ ވަޞިއްޔަތް ކުރައްވާފަވޭ. އަބޫ ހުރައިރާ ވެސް ވަޞިއްޔަތް ކުރެއްވި ނިދުމުގެ ކުރިން ވިތުރި ކުރައްވާށޭ. ނިދުމުގެ ކުރިން ވިތުރި ކުރައްވާށޭ. އެމަ އެ ޔަގީންކަން އެއީ. ޔަގީންކަން. އަބޫބަކުރުގެފާނު ވެސް އަވަހާރަފުޅު ލެއްޕެވުމުގެ ކުރީގަ ވިތުރި ކުރައްވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަބޫބަކުރުގެފާނަށް ދެންނެވި، އަބޫބަކުރުގެފާނަށް ހިއްޕެވީ ޔަގީންކަމުގައޭ، ޢުމަރުގެފާނަށް ހިއްޕެވުނީ ޢަޒުމުގައޭ. ޢުމަރުގެފާނު ވިތުރު ކުރައްވަނީ ރޭގަނޑު އެންމެ ފަހުން، ފަހު ބައިގަ. ދެބޭކަލުންނަށް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، އަބޫބަކުރުގެފާނަށް ހިއްޕެވީ ޔަގީންކަމުގައޭ، ޢުމަރުގެފާނަށް ހިއްޕެވެން ހުންނެވީ ޢަޒުމުގައޭ. އެހެންވީމާ އެ ކުރިން ވެސް ވިތުރި ކުރެވިދާނެ. އަދި ކުރިން ވިތުރި ކޮށްފަ އޮއްވަ ފަހުން ހޭލެވިއްޖެޔާ ދަމު ނަމާދު ވެސް ކުރެވޭނެ. ދަމު ނަމާދު ވެސް ކުރެވޭނެ. ރޭގަނޑު އެންމެ ފަހު ނަމާދެއް ގޮތުގަ ވިތުރި ހަދާ ރޭގެ އަސްލު މުރާދަކީ ތިޔަބައިމީހުން ދަމު ނަމާދަށް ރައްކާތެރިވާށޭ. ދަމު ނަމާދަށް ރައްކާތެރިވާށޭ. ދަމު ނަމާދަށް ބާރުއަޅުއްވާފަ އޭނީ އެހެން ޢިބާރާތަކުން. އެހެން ޢިބާރާތަކުން އޭނީ ދަމު ނަމާދަށް ބާރުއަޅުއްވާފަ، މާނަޔަކީ ވިތުރިކޮށްގެން ހުރެފަ ދަމު ނަމާދު ނުކުރެވޭނެއެކޭ ނޫން. ދަމު ނަމާދު ކުރެވޭނެ ވިތުރިކޮށްގެން ހުއްޓަސް. އެންމެ ފަހު ނަމާދެއްކަމުގަ ވިތުރި ހަދާ ރޭގެ މާނަޔަކީ ދަމު ނަމާދަށް ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ. ދަމު ނަމާދަށް ފަރުވާތެރިވާށޭ. އޭގެ މާނަޔަކީ. އެހެންމާ ދަމު ނަމާދު ވެސް ކުރެވޭނެ ވިތުރިކޮށްގެން ހުއްޓަސް. އާދެ. ދެންމެ ސުވާލަކީ، އިބްރާހީމްގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދޮގުތަކެއް ހެއްދެވި ކަމަށް އަޑު އިވިފަވޭ. މިކަމުގެ ޙަޤީޤަތަކީ ކޮބައިތޯއޭ؟ އާދެ، ތިން ދޮގު އެކަލޭގެފާނު ހެއްދެވި. ތިން ދޮގު އެ ޤިޔާމަތްދުވަހުގަ އެކަލޭގެފާނު އެކަމަށް ޢުޛުރުވެރިވެސް ވާނެ. އަޅުތަކުން ހިސާބު ބެއްލެވުން އަވަސްކޮށްދެއްވުމަށް އެދި ﷲގެ ޙަޟްރަތުގަ ދެންނެވުމަށް ނަބީ ބޭކަލުންގެ އަރިހަށް މީސްތަކުން ދާނެ. ފަހަރަކު ނަބީ ބޭކަލެއްގެ އަރިހަށް. އެންމެ ފުރަތަމަ އާދަމްގެފާނުގެ އަރިހަށް. އެކަލޭގެފާނަށް ކުރެވިފައިވާ ކުށް އެކަލޭގެފާނު ބަޔާން ކުރައްވާ، އެކަލޭގެފާނު ޢުޛުރުވެރިވާނެ. އެގޮތަށް އިބްރާހީމްގެފާނު ޢުޛުރުވެރިވެވަޑައިގަންނަވާނެ، ވިދާޅުވާނެ ތިމަންނައަށް ވަނީ ތިން ދޮގު ހެދިފައޭ ދުނިޔޭގަ. އެމަ ތިމަންނައަކަށް ނުކެރޭނެ ﷲގެ ޙަޟްރަތުގަ މިއަދު އެއްވެސް އެއްޗެކޭ ދަންނަވާކަށް. ﷲ އެވަނީ މިއަދު ދުވަހަކު ކޯފާ އިސް ނުކުރައްވާ ވަރަށް ކޯފާ އިސް ކުރައްވާފަ. ދެން އެހެން ބޭކަލެއް ކައިރިއަށް ފޮނުވާލައްވަވާނެ. އެގޮތަށް އިބްރާހީމްގެފާނު ވިދާޅުވާނެ ތިން ދޮގު. އެ ތިން ދޮގަކީ އެއީ ޙަޤީޤަތަށް ބަލާފިޔާ ތިން ދޮގެއް ނޫން. ޙަޤީޤަތަށް ބަލާފިޔާ. އެކަމަކު އޭގެ ބޭރުފުރުން ތިން ދޮގު އެއީ. އޭގެ ތެރެއިން އެއް ދޮގަކީ އެކަލޭގެފާނު އެމީހުން ޢީދު ކުރަން ދާން ވެގެން އެކަލޭގެފާނަށް އެދުނީ. އެކަލޭގެފާނު ވެސް ގޮވައިގެން ދާން ވެގެން އެމީހުން އެދުނީ. މުޝްރިކުން އެއީ އޭރުގަ ބުދަށް އަޅުކަން ކުރަން އުޅުނު މީހުން. ބުދަށް އަޅުކަން ކޮށް އުޅުނު މީހުން އެއީ އެމީހުން ބުދުތައް ކައިރިއަށް ޢީދު ކުރަން ދާން ވެގެން އިބްރާހީމްގެފާނަށް އެދުނީމާ އިބްރާހީމްގެފާނު ވިދާޅުވީ، "إني سقيم." ތިމަންނަ މިއަދު ބައްޔޭ. ޤުރުއާނުގައި އެވާ، "إني سقيم." ތިމަންނަ މިއަދު ބައްޔޭ. އެކަމަކު ބައްޔެއް ނޫން އެކަލޭގެފާނު. ދެވަނަ ދޮގަކީ އެކަލޭގެފާނު އެ ނަމްރޫދުގެ ގަނޑުވަރު ކައިރިން ވަޑައިގަތީ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ސާރާ ގޮވައިގެން. އޭރުގަ މި ވާގޮތަކީ، މީހަކު އޭނަގެ އަނބިމީހާ އެއްކޮށް އެ ގަނޑުވަރު ކައިރިން ގޮއްސި ކަމުގަ ވާނަމަ، ނަމްރޫދަށް އެ ހިތްހަމަޖެހިއްޖިއްޔާ، އެ އަނބިމީހާ ފޭރިގަނެ. އެމީހެއްގެ އަނބިމީހާ ފޭރިގަނެ. އެކަމަކު އެއީ އޭނަގެ އެއްބަނޑު އެއްބަފާ އުޚްތެއްކަމުގަ ވެއްޖާ ދޫކޮށްލާ. އުޚްތު، އެއްބަނޑު އެއްބަފާ މީހުންނަށް އިޙްތިރާމް ކުރޭ އޭނަ. އެއްބަނޑު އެއްބަފާ މީހެއްކަމުގަ ވެއްޖާ ދޫކޮށްލާ. އިބްރާހީމްގެފާނަށް އެއީ ކާކުތޯ ދެންނެވީމަ އިބްރާހީމްގެފާނު ވިދާޅުވީ އެއީ ތިމަންނަގެ އުޚްތެކޭ އެއީ. ތިމަންނަގެ އުޚްތެކޭ އެއީ. ދެން އެ އުޚްތެކޭ ވިދާޅުވީ. އެމަ އިބްރާހީމްގެފާނަށް ހެއްދެވި ތިން ދޮގުއޭ. ތިން ދޮގުއޭ އެއީ އެއް ދޮގުއޭ ބައްޔޭ ވިދާޅުވުން. ދެން އަނެއް ދޮގުއޭ ތިމަންނަގެ އުޚްތެކޭ ވިދާޅުވުން. ދެން އަނެއް ދޮގު އޭ ކޮން ދޮގެއް މިވަގުތު ސިކުނޑިއަކަށް ނާރޭ. އަޅުގަނޑު ސަނެހި ހަނދާނެއް މިވަގުތު އަޅުގަނޑު ތަންކޮޅެއް ކުރިން ހަމަ ތިން ދޮގުވެސް އިނޭ ހިތުގަ އިނޭ. މިވަގުތު ނައްޓާލާފި ހިތުން އެ ތިންވަނަ ދޮގު. އިބްރާހީމްގެފާނު ތިން ދޮގެއް ވިދާޅުވި. ދެން ތިންވަނަ ދޮގަކަށް ވިދާޅުވީ، އެކަލޭގެފާނު އެމީހުން ޢީދު ކުރަން ދިޔަ ވަގުތުގަ ހުރިހާ ބުދުތަކެއް ތަޅާ ސުންނާފަތި ކުރެއްވި. ތަޅާ ސުންނާފަތި ކުރެއްވި. އެމީހުން އައިރުގަ މިއޮތީ އެމީހުން ކަލާނގެތައް މިއޮތީ ކުނޑި ކުނޑިވެފަ. ބޮޑު ބުދު މީނީ ސަލާމަތުން. ބޮޑު ބުދު މީނީ ސަލާމަތުން. އިބްރާހީމްގެފާނާ ސުވާލު ކުރި ކާކުހޭ އެކަން ކުރީ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި އެ ބޮޑު ބުދޭ ކަންތަކެއް ކުރީ. ބޮޑު ކަލާނގެ އޭނީ އެކަން ކޮށްގެން. އެ ތިންވަނަ ދޮގު. އެ ތިންވަނަ ދޮގު. އެމީހުން ވިސްނާދެއްވުމަށްޓަކާ އެހެން ވިދާޅުވި. އެ ވިސްނާދެއްވުމަށްޓަކާ އެހެން ވިދާޅުވި. އެމީހުންނަށް އެނގޭ އޭނާ، އެ ބޮޑު ބުދު އޭނާ ކޮންކަމެއް ކުރެވޭނެ. އެގޮތަށް ވިސްނާދެއްވުމަށްޓަކާ އޭނާ. ދެން ބައްޔޭ ވިދާޅުވި ހަގީގަތުގަ އެ ޝިރުކަކީ އެއީ ނަފްސާނީ ގޮތުން ބައްޔެއް އެއީ. ދެން އުޚްތެކޭ ވިދާޅުވީ އެއީ އިސްލާމް ދީނުގަ އެންމެންނަކީ އަޚުންނާ އުޚްތުން. إنما المؤمنون إخوة އަދި ޤުރުއާނުގަވެސް. ހުރިހާ މުއުމިނުންނަކީ އެއްބަނޑަށް ވެފަ ބައެކޭ. އެގޮތުން ހަގީގަތަށް ބަލާފިޔާ އެ ދޮގެއް ނޫން. ހަގީގަތަށް ބަލާފިޔާ ދޮގެއް ނޫން. ކަމަކު އެ ބޭރުފުށަށް ބަލާފިޔާ ތިން ދޮގު. އެކަލޭގެފާނު ތިން ދޮގަށް އިޢުތިރާފް ވާނެ ޤިޔާމަތް ދުވަހުގަ. ދެން ކޮންމެ ގޮތެއްވިޔަސް، ﷲ ގެ ނަބީ ބޭކަލުން، އެ ބޭކަލުން އަދި އާދައިގެ ކުދި ކުދި ކަންތައްތައް އެއަށްވުރެ މާ ބޮޑެތި ހެޔޮ ކަންތައްތައް އެ ބޭކަލުންގެ ހުންނަވާނެ، އެއްވެސް އެއްޗަކަށް ނުވާނެތާއޭ. އާދެ. އާދެ. އާދެ، ޝޭޚް، މިރޭ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނަށް އަދިވެސް ބައެއް ސުވާލުތައް ލިބިފައި އެބަވޭ. އެހެންނަމަވެސް، މިރޭ މި ޕްރޮގްރާމް ނިންމާލުމަށްޓަކާ މި އެންމެ ފަހުގެ ސުވާލު މިރޭ އަޅުގަނޑުމެން ކޮށްލަނީ. އެއީ މި އަންހެނާގެ ޢައުރާގެ މައްސަލައިގަ އިނގޭތޯ، އަންހެނާގެ ޢައުރާއަކީ މުޅި ހަށިގަނޑު ކަމުގަ ހުރިހާ ބޮޑެތި ޢިލްމުވެރިން ވެސް އިއްތިފާޤުވޭ ނޫންތޯއޭ؟ އެހެން ކަމުގަ ވާނަމަ، ޝޭޚް މޫނާ ދެއަތްތިލަ ފިޔަވައޭ ތިޔަ ވިދާޅުވަނީ ކޮން ދަލީލަކަށް ބައްލަވާފަތޯއޭ؟ ދަލީލާ އެކުގަ ޖަވާބު ދެއްވުން އެދެމެވެ. މި ރެޔަކު އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ނުދަންނަވަން. އާދެ. ދެން އެހެން ރެޔަކު އަޅުގަނޑަށް އެހެން ދެންނެވިފަ އޮވެދާނެ. މޫނާ ދެއަތްތިލަ ފިޔަވާ މުޅި ހަށިގަނޑެއް. ދެގޮތަށް ބަޔާންކޮށްދޭ، ޚިލާފަށް ދެއްތޯ ބަޔާންކޮށްދެއްވާފަ. މިހާރު އަޅުގަނޑު ކުރީގެ ބައެއް ޕްރޮގްރާމްގަ އަޅުގަނޑު ހުންނާނެ ބުނެފައޭ. މޫނާ ދެއަތްތިލަ. އެ ދެން ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔުތާއޭ މޫނާ ދެއަތްތިލަ ފިޔަވާ މުޅި ހަށިގަނޑެއް. މޫނާ ދެއަތްތިލަ ފިޔަވާ މުޅި ހަށިގަނޑެއް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، ފަޟްލު ބުނު ޢައްބާސް. ފަޟްލު ބުނު ޢައްބާސް، އެކަލޭގެފާނު ބޮޑުބޭބެގެ ދަރިކަލުން އެ ފަޟްލު ބުނު ޢައްބާސް. ފަޟްލު ބުނު ޢައްބާސް، އެކަލޭގެފާނު ޙައްޖަތުލް ވަދާޢުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފަހަތްޕުޅު ގެންނަވާ އަންހެނަކާ ދިމަ ބަލަހައްޓާ މި އިންނަވަނީ އެކަލޭގެފާނު. ދެން އެކަލޭގެފާނު މިހެން އިސްތަށިފުޅުގަ، ފަޟްލު ބުނު ޢައްބާސްގެ އިސްތަށިފުޅުގަ ހިއްޕަވާފަ އަނބުރާލައްވަނީ. އަނބުރާލައްވާ ވިދާޅުވަނީ އަންހެނަކު ބާލިޣުވުމަށްފަހުގަ މިތަނާ މިތަނާ ނޫން ތަނެއް ފެނިގެން ނުވާނެ. ދެން އެކަލޭގެފާނު އިޝާރަތް ކުރެއްވީ މޫނަށާ ދެއަތްތިލަޔާށޭ އޮތީ ރިވާޔަތުގަ. އެކަލޭގެފާނު އިޝާރަތް ކުރެއްވީ މޫނަށާ ދެއަތްތިލަޔާށާ. އެކަމަކު އެ ރިވާޔަތުގެ ޞަރީޙައެއް ނޫން، އެކަލޭގެފާނު އިޝާރަތް ކުރެއްވީ މޫނަށާ ދެއަތްތިލަޔާ ކަމެއް. ދެން ކޮންމެ ގޮތެއް ވިޔަސް، ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔު އެއީ މޫނާ ދެއަތްތިލަ އެއީ ޢައުރައެއް ނޫން ކަމަށް. އެކަމަކު، ރާޖިޙު ގޮތަކީ އަންހެނާގެ މޫނާ ދެއަތްތިލަ ވެސް އެއީ ޢައުރައެއް ކަމަށް. އެއީ ރާޖިޙު ގޮތަކީ. ސަބަބަކީ، ވިސްނާލީމަވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަންހެނާގެ އެންމެ ފިތުނަވެރި ގުނަވަނަކީ އޭނާގެ މޫނުކަން. އޭނާގެ އެންމެ ފިތުނަވެރި ގުނަވަނަކީ މޫނުކަން. މޫނަށް ބަލާ މީހުން ފިތުނަވެރިވަނީ. ފިރިހެނުން ފިތުނަވެރިވަނީ އަންހެނާގެ މޫނަށް ބަލާފަ، އެހެން ތަނަކަށް ބަލާފައެއް ނޫން. އެހެންމާ، ކޮންމެ ގޮތެއް ވިޔަސް އެންމެ ރާޖިޙު ގޮތަކީ މޫނާ ދެއަތްތިލަޔާ ވެސް އެއީ ޢައުރައެއް ކަމަށް. އެއީ އެންމެ ރާޖިޙު ގޮތް. ދެން ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔު އަޅުގަނޑު އެރޭ ވެސް ބަޔާންކޮށްފައި ވަނީ މޫނާ ދެއަތްތިލަޔާ ފިޔަވާ މުޅި އަންހެނާއަކީ އެ ޢައުރައެއް ކަމަށް. ދެން އޭގެ ދަލީލެއް މި ތާނގަ މީނީ، މި ފަހަރު މި ގެނެވުނީ އެއީ، ޝޭޚް އަލްބާނީ ވެސް ގެންނަވާފަ ވަނީ އެ ދަލީލު. ޝޭޚް އަލްބާނީ ވެސް ގެންނަވާފަ ވަނީ އެ ދަލީލު. އެ ޙަދީޘްގެ އެންމެ ފަހުގެ އެންމެ ބޮޑު ޢިލްމުވެރިޔާއީ. އެކަލޭގެފާނު ދެކެވަޑައިގަންނަވާ ގޮތުގަ ވެސް ޢައުރައެއް ނޫން އެއީކީ މޫނާ ދެއަތްތިލަޔާއީ. އެހެންމާ، އެކަލޭގެފާނު ވެސް ގެންނަވާފަ ވަނީ މި ދަލީލު. އެހެންވީމާ، ދެން ރައްކާތެރި ގޮތަކީ ކޮންމެ ގޮތެއް ވިޔަސް މޫނާ ދެއަތްތިލަ ވެސް ނިވާ ކުރުން. އާދެ، والله أعلم. އާދެ. މިހާހިސާބުން މިރޭ ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ނިންމާލަނީ. ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ، ދީނުގަ އަޅުގަނޑުމެންނަށް މި އޮޅުން އަރާ މައްސަލަތަކުގަ އަބަދުވެސް ސުވާލުކޮށް، އެ މައްސަލަތަކުގެ ޖަވާބު ހޯދާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރުމަށް މަސައްކަތްކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.